ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึ้ง กราบแนบไต่ไหว้สา ถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย โดยความเคารพเน่อ เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนนักศีลนักบุญตังหลาย ตี้ได้เปิดวิทยุเปิดเครื่องฮับเนาะ ฟังกั๋นอยู่ตังบ้านตังจอง ตังหอตังเฮือน ฟังในรายก๋านนะ สาระธรรมยามบ่าย ซึ่งก็ดำเนินรายก๋านบริหารเวลาโดยต๋นตั๋วแห่งอาตมาภาพ เกล้ากระผมตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปะกั๋นวันนี้ก็พร่ำว่าเป๋นวันอังคารตี้ 26 เนาะ ศรัทธาญาติโยมตังหลาย ของเดือนเมษา เดือนแห่งความฮ้อนเนาะ โอ้ อากาศก็ฮ้อน เจ๊าบดมากำนะ จะเอาเหียก้าอี้เนาะ วันนี้แดดมาแถมแล้ว มันตกมามันหยอบนะ หยอบดับความฮ้อนได้พ่องก็ยังดี ฝนบ่าเดี่ยวนี้บ่เหมือนก่อนเนาะ กำมันตกแล้วก็ยังฮ้อนอยู่ เมื่อก่อนนี่ก็ฝนตกแล้วนี่มันจะเย็นเนาะ ฝนตกนี่มันหยังแต่เย็นเต้าเย็นฝน เย็นฝน เย็นหยาด เย็นใจ๋ อย่างตุ๊ลุงเกยว่าเนาะ เย็นหยาดก็มีปี้น้องอยู่ถูกต้องลองลายกั๋นนะ ขึ้นสู่ลุงหากั๋น ฮักแปงแฝงใฝ่ อันนี้เย็นหยาด มีก๋านมีงานก็จ้วยเหลือเฟือฟายกั๋น ถูกโลงอู้กั๋น โลงส่งกั๋นปอ อันนี้ก็เย็นหยาดอะเนาะ เย็นฝนนี่ก็มีหยังเต้าหยังเปงนะ เย็นใจ๋ก็ใจ๋เย็นๆ เน่อ มันฮ้อนใน มันฮ้อนนอกแต่ไปฮ้อนใจ๋เนาะ ฮ้อนก๋ายจะไปฮ้อนใจ๋นะ ก่อนอื่นนั้นก็ขอลำดับรายจื่อสถานีวิทยุเนาะ ตี้เปิ้นฮับสัญญาณรายก๋านธรรมะภาคช่วงเวลา 15 ถึง 17 นาฬิกา 2 ชั่วโมงต่อจากนี้ไป ก็มีสถานีวิทยุเนาะ คลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมทอง FM 98.75 เมกะเฮิรตซ์ แต่อันตางโซนใต้นี่ก็ฟังกั๋นไป ศรัทธา ขอบคุณสถานีวิทยุคลื่นธรรมะของ สถานีวิทยุคณะสงฆ์เนาะ อำเภอฝาง FM 100.25 เมกะเฮิรตซ์เน่อ ควบคุมตึงสามอำเภอนะ ตังแม่อาย ไชยปราการ เมืองฝาง แล้วก็ฟังกั๋นไป ขอบคุณสถานีวิทยุพระพุทธศาสนาและการศึกษาและวัฒนธรรม จากวัดฝายหินเน่อ ตำบลสุเตป FM 104.50 เมกะเฮิรตซ์นะ ขอบคุณสถานีวิทยุมนต์เสียงธรรม จากวัดบุพาราม อำเภอแม่แจ่มเน่อ FM 106.25 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 เมกะเฮิรตซ์ อำเภอสันป่าตองเน่อ ตี้เปิ้นได้ลิงก์สัญญาณไปหื้อศรัทธาญาติโยมได้ฟังกั๋นตึงจองตึงบ้าน กั๋นเวลาช่วงตอนบ่ายนะ ตอนบ่ายก็ฮ้อนตวย ถ้าอยู่ปื้นเก๊าไม้นี่ดีเน่อลุงเน่อ ถ้าอยู่ในเต็นท์ก้าอยู่หอเฮือนตี้มันหลังคามันแต้มนี่นะเนาะ มันก็จะฮ้อนพ่อง แต่ว่าเฮาอยู่ปื้นเก๊าไม้เก๊าตอก โอ้ มันเย็น หรือว่าเฮาอยู่ตี้ฮ่มตูบมุงคาไก้นะ อยู่ต๋ามฮ่างไฮ่ฮ่างนาเปิ้นมุงคา โอ้ มันเย็นเนาะ สมัยแต่ก่อนออนมา มาปะกั๋นวันนี้เนาะ ศรัทธา แต่ว่านี่ตุ๊ลุงบ่ได้มาปะมาปบกั๋นสักกำ เพราะว่ามีกิจกรรมในวัดเนาะ บุญวัดพระธาตุดอยน้อย ก็ลูกหลานเปิ้นมาโบสถ์ มาเป๊กปิ๊นสวาตุ๊เจ้าสามก้อสามตุ๋นสี่ตุ๋นนะ แต่ก็บ่ใจ้มาอยู่นี่นะ เปิ้นก็มาจูอุโบสถนี่เนาะ มาโบสถ์มาเป๊กกั๋นเนี่ย จูอุปัชฌาย์ คนเฒ่าก่อนเปิ้นว่าอุปัชฌาย์เนาะ อุปัชฌาย์นั่นเอง ในเมตตาบารมีธรรมหลวงป้อพระครูสาธุกิจจานันท์ ก็มาโบสถ์แล้วก็จะกังวลก้าแหมแตนก้าอี้นะ มันจะกังวลตุ๊ลุงในก๋าน มีหยังตังหน้าแล้วก็ เวลานี่ก็บ่แล้วสักเตื้อ ผ่อกับเวลาตี้อัน ตี้ฝานะ ก็เลยกราบไหว้สานิมนต์อาจ๋ารย์ท่านพระอาจ๋ารย์เณรหลัก ปัญโญนันท์เนาะ วัดสันเหมิงนะ โอ้ ขอสงเคราะห์ตุ๊ลุงแถมกำเต๊อะเนาะ ว่าก็ต้องขอขอบคุณตางพระอาจ๋ารย์เณรหลักเน่อ เปิ้นมาบริหารเวลาหื้อตุ๊ลุง ตี้จริงนี่ก็จบมอก จะเถิง 3 โมงแถม 10 นาที มันไปเต้นเนาะ กว่าเฮาจะมาตั้งหลักตั้งฐานแถมเนาะ ตุ๊ลุงนี่มันบ่ใจ้เหมือนเปิ้น จะออกหยังแต่ละครั้ง จะเตศน์น้ำเตศน์ธรรมมันต้องลืมต้องเลบอะนะ มันผญาปึก สมัยแต่ก่อนนี่คนถามว่า ผญาอยู่ใสกุนตึกปู๊นบ่า อันคนผญาปึกนะ กั๋นเฮนหยังจ๋ำได้นะ มันลืมเฮ้ย กั๋นเฮนน่ะเมื่อก่อนเนี่ย โอ้ ไปสวดมนต์เนี่ย เณรนั่นนี่เปิ้นเป๋นผญาปึกอะ แต่มันเฮนได้หยังเนี่ยได้กำปากนะ ไปสูตรไปโยนี่บ่มีผิดหรอกนะ เตศน์ธรรมอะไรโผดนี่ได้กำปากเลยอะ เปิ้นนิมนต์ไปเตศน์ธรรม นิธรรมนิปานน่ะ สูตรก้าหยังน่ะ ตึงได้ ก็อันนี้ อันมาลายโผดนี่ไปก่ะ เนี่ย มันจ๋ำเนาะ อ้าว วันนี้มาปบมาปะกั๋น ก็ในท่ามกลางอากาศมันฮ้อนเนาะ ศรัทธาญาติโยม วันนั้นก็ไปปะกั๋นตี้ดอยนางแก้ว ก็บ่ใจ้ว่าปอฮ้อนสักเต้าใด วันนั้นก็ศรัทธาญาติโยมก็ทั่วสารทิศปากั๋นไปเนาะ ตี้เปิ้นไปเปิ้นก็ฝากฮอมกั๋นไป ก็ต้องขอขอบคุณเน่อ ปี้น้องเมืองฝาง ก็ไปกั๋นหลงกั๋นหลาย ตังกลางเวียงเจียงใหม่ ตังสายเจียงใหม่ละปูน แผวปู๊นน่ะ กัลยา นิวัฒนา แม่แจ่มก้าน่ะ เปิ้นก็ไป เมืองลี้ เมืองลี้ก็ไปดูนะ แม่อำพรเขาอะนะ แต่เปิ้นบ่ได้ยินแถมเดียวนะ แม่อำพันธ์เขานี่ เปิ้นก็ไป อำพันธ์ ญาณตาน ตังสายเมืองลี้ แม่อำพันธ์นี่เปิ้นอยู่บ้านหวายนี่เนาะ ฉะนั้นก็ขอขอบคุณเน่อตี้เปิ้นไปร่วมบุญ กิจกรรมก๋านสุมาคารวะสระเกล้าดำหัวครูบาอาจ๋ารย์กั๋นเนาะ ตุ๊ลุงก็เป๋นนึ่งในหั้น ก็ไปจ้วยกั๋นเอี้ยนะ ไปนอนแฮมแกมื้อปู๊นน่ะเนาะ อ้าว ตอนนี้ไปตุ๊ลุงก็เอาอันนี้มาไหว้ก่อนเนาะ ตี้จริงก็เกียมธรรมมาเหมือนกั๋นนะ ก็เดี๋ยวก่อน ขอเอาของอันปี้อ้ายใต้โหตุ๊ลุงไว้ก่อนเนาะ นะ ปี้อ้ายบรรจง กันทวงศ์ กันทวงศ์อะเนาะ เปิ้นก็มีกำว่าหน่อยหน่อยนะ ขอหน่อยเต๊อะนะ โอ้ ขอเมตต๋าหน่อยเต๊อะ หน่อยหน่อย หยังก็เป๋นหน่อยหมดน่ะ เอามาว่าหื้อเปิ้นนี่ก่อนเนาะ กาดว่าใผมีหน่อยเหมือนกั๋นนะ กำว่าหน่อยนี่มีความหมายเป๋นจาใด จ้วยหื้อคุณได้ เมื่อว่าคนเฮามีอายุนักแล้วขึ้นแล้วนี่นะ อายุ สว. อย่างตุ๊ลุงเขาเนี่ยก่ะนะ ถ้าอยากอยู่สบายสบายนะ ไร้ไฟกระพริบ ก็บ่อยากเจ็บป่วย ก็ปฏิบัติ 22 ข้อ ดังต่อไปนี้เน่อ กำว่าหน่อยนี่นะ แน่ ข้อตี้ 1 เข้านอนเจ๊าหน่อย เข้านอนเร็วหน่อยนะ อย่ามอกหัวค่ำนี่ก็นอนนะ คนเฒ่าเฮานะเนาะ แต่มันขี้นอนบ่หลับ แต่มันหลับเจ๊า แต่มันตื่นง่าย มอกเตงเนี่ยมันตื่นแล้วนะ สังเกตได้ตุ๊ลุงเนี่ย เดี๋ยวก็หลับละวิทยุก้านี่ ฟังไปฟังไป หลับละสะดุ้งตื่นมาเตงป๋าย ต่างหันมานี่นอนบ่ใค่หลับแล้วเน่อ ข้อ 2 ทำหยังก็จ๊าลุงหน่อยเนี่ย จะไปห้าวหุนหันพลันแล่นเน่อ เฮา สว. แล้วนะ คนเฒ่าแล้วนะ ก็ต้องจ๊าๆ หน่อย ช้าๆ ได้พร้าเล่มงาม ข้อตี้ 3 กิ๋นอาหารหน่อยลุงหน่อยเนี่ย จะไปสะโมะหาม จะไปกิ๋นนักลำไป มันอืดต๊อง เอามอกปอหื้อปอดีเนาะ ข้อตี้ 4 กิ๋นอาหารหลากหลายหน่อย ก็คือมีตั้งแต่ต้มยำกา แก๋งกา น้ำพริกกานี่ หลากหลายเอ้ยนะเนาะ แล้วก็ 5 กิ๋นมื้อค่ำเร็วหน่อย กิ๋นมื้อค่ำก็ประมาณ 3 โมง 4 โมงก็กิ๋นเอาะนะลุงเน่อ นะ กิ๋นเอาะ ข้อตี้ 6 อาหารฮ้อนหน่อยนะ อาหาร เปิ้นว่ากินร้อนช้อนกลางนะ ล้างมือเนี่ย ปลอดภัยนะ ศรัทธา อันมาอาหารมันเย็นนี่นะ มันบ่ลำนะเนาะ แข็งกระด้างเอาไปอุ่นมันก็ละลายไปเนาะ อาหารร้อนหน่อยนะ แล้วก็ข้อ 7 ดื่มน้ำมากหน่อย นี่ กิ๋นน้ำ น้ำนี่เป๋นยาเน่อ ศรัทธาเน่อ ก๋านเฮากิ๋นน้ำเนี่ย ก๋านมันฮ้อนนี่นะ เอาน้ำตู้เย็นมาจิบได้เต๊อะหน่อย บ่ใจ้กิ๋นบึกๆ กำเดียวนะ ดับความฮ้อนเลยนะ กิ๋นน้ำมากหน่อย น้ำนี่เป๋นยา กิ๋นแล้วมันขับถ่ายนะ แปด กิ๋นเกลือน้อย ลุงหน่อย เกลือนี่มันก็กิ๋นจิ้มไปได้นะ ไปกิ๋นจิ้มหื้อ เอากับเมี่ยงออกอะนะ ข้อตี้ 9 ออกก๋ำลังมากหน่อย ออกก๋ำลัง คนเฒ่าก็แกว่งแขน อันนี้ไหน แกว่งแขนกะเตียวไปเตียวมา หดน้ำดอก ลุงก็หดน้ำดอก ก่อนนี่เตียวลุงดอยก่ะ เดี๋ยวนี้ โอ้ หัวเข่าบ่ใค่ไหวแล้วเฮ้ย หัวเข่าคอน่ะ แหนบบ่ใค่ดีแล้วนี่ ได้เลยเสริมแหนบก่ะ ลุกก็โอย นั่งก็โอยไปเหียแล้ว ศรัทธาญาติโยมตังหลาย ข้อตี้ 10 ใจ๋กว้างมากหน่อยก่ะ โอ้ ของคนเฒ่าเฮานี่นะ สว. ใจ๋กว้าง ลูกหลานมาขอหยังกะ หยังกะ แล้วก็หื้อคำแนะนำใจ๋กว้างเนาะ เวลาเฮามีก็หื้อไป เวลาบ่มีก็เขาหื้อเฮาเอี้ยก่ะนะ แล้วข้อตี้ 11 โรแมนติกมากหน่อย นี่ ข้อตี้ 12 มันหลายลง 22 ข้อ เอ่ยเถิงจื่อเสียงผลประโยชน์ของตั๋วเองน้อยหน่อยนะ จะไปปุขุนเว้า สมัยเมื่อก่อนนะ อี่ป้อเขานาโต นี่นะ ไปเอ่ยจื่อเสียง มันแล้วไปแล้ว ยุคใผยุคมันเนาะ ข้อตี้ 13 ลง ฮู้จักปอเปงหน่อย ฮู้จักปอเปงมากหน่อย นี่นะ ข้อตี้ 14 ลืมอายุสักหน่อย เอาอายุตะฮือแล้วนะ ลืมอายุหื้อหน่อยนะ ตุ๊ลุงก็ 36 แล้วเนี่ย ข้อตี้ 15 ยุ่งกับเรื่องจุกจิกน้อยหน่อย นี่ ไปยุ่งกับเรื่องจู๋จี๋จุกจิกนะ นี่นะเนาะ ข้อตี้ 16 บ่ว่าเรื่องหยังต้องปล่อยวางหน่อยนะ ปล่อยวางเต๊อะ ลูกหลาน โอ้ มายืมอยู่ถ้อยฟังกำ ก็ปล่อยวางเต๊อะนะ อยู่นะ อยู่บ้านเปิ้นมาปู๊นน่ะ นะ เดินมันก็บ่ได้ สตาร์ทรถแอ่นแล้ว นี่ 17 คบเปิ้นมากหน่อย เนี่ย เปิ้นตี้เปิ้นยังมีตั๋วต๋นอยู่นะ โอ้ สมัยเมื่อก่อนแต๊ เฮาอยู่ตุงอยู่นาเนาะ สมัยเฮาเฮียนหนังสือ เนี่ย คนเฒ่านี่มันตึงชอบของขม ชมของเก่า เล่าความหลังหื้อกั๋นฟัง ข้อตี้ 18 ลงแหมหน่อยเดียว ยิ้มมากหน่อย คนเฮานี่ยิ้มนะ ศรัทธาเนี่ย อยู่ไหนจะไปแป๋งหน้าโศก อย่างโง่โศก ไปแป๋งหน้างุ่มลงไปนะ ยิ้มแย้มแจ่มใส ถ้าคุณยิ้มโลกจะยิ้มให้คุณ เนี่ย กั๋นถามว่ายิ้มไหมเนี่ย โอ้ มันสื่อหื้อหันว่า โอ้ คนเฒ่านี่ยิ้มแย้มแจ่มใส อารมณ์ดี เนาะ ยิ้มมากหน่อยเน่อ ข้อตี้ 19 นะ มีงานอดิเรกหลากหลายหน่อย นี่ ข้อตี้ 20 นะ ข้อตี้ 20 แต่งตั๋วหื้อสวย หื้อหล่อ ดูดีหน่อยอะ ไปมาแต่งตั๋วซอมซอ แป๋งหื้อมันดีหน่อยกั๋นเนาะ ข้อตี้ 21 เที่ยวให้มากหน่อย ไปแอ่วตี้ไหน อยู่กับบ้านกับจอง เดี๋ยวนี้ ปะโต้ อยู่กับหอกับเฮือนน่ะ ลงเนี่ย ไปแอ่วไก๋ อยู่คุ้มเฮาเนาะ นะ ข้อตี้ 22 ปล่อยตั๋วต๋ามสบายหน่อย นี่ สุดท้ายนะ แถมอีกหนึ่งข้อ ไอ้เดี๋ยวเปิ้นว่านะ แถมอีกหนึ่งข้อ ส่งต่อให้เพื่อนๆ หน่อย อันนี้กำว่าหน่อยนี่ มันก็มีหลายอย่างเนาะ ศรัทธา 22 ข้อก็ได้ กำว่าหน่อยหน่อยนี่นะ ใจ๋ดีหน่อยก่ะ แป๋งใจ๋ดีหน่อยก่ะ เนี่ยเนาะ ใจ๋กว้างหน่อยก่ะ มันเป๋นอย่างอั้นเนาะ ศรัทธา อันนี้ก็ขอบคุณตังปี้อ้ายใต้โหเฮาเน่อ บรรจง กันทวงศ์ นะ จากน้ำดิบเหนือ ตั๋วแทนปี้น้องน้ำดิบเหนือ ฟังตลอด เปิ้นก็ปวารณา ตุ๊ลุงเอ๋ย จะไปไหนก็ไปลืมเน่อ บอกมาเน่อ โทรมาเน่อ เบอร์โทรก็หื้อแล้ว จะไปส่ง โอ้ ขอขอบคุณน้ำจิตน้ำใจ๋ปี้อ้ายใต้โหเฮา เฮาก็บ่ได้ไปไหนนะ ซำเตื่อก็ไปไหนก็ เปิ้นมาฮับไปพ่องเนี่ยก่ะนะ อ้ าว ต่อไป ข้อต่อไปนะ จะว่าธรรมกั๋นเนี่ย แล้วก็นิทานก็มี ธรรมก็มี เอ้า ลุ้นกั๋นเต็มตี้เนาะ ศรัทธา ตึง 2 ชั่วโมงก่อนนะ อันนิทานธรรมนี่ก็เอาไว้ตังหลังก็ได้ อันเจ้านี่ก็แก้อันเรียกน้ำย่อยหน่อยได้ หน่อยๆ นั่นนะ ต่อไปจะว่าธรรมไปหน่อยเนาะ ศรัทธา อันนี้นี่ว่าหื้อคนเฒ่าน้ำใจ๋เนาะ ศรัทธา ว่าคนเฒ่าตี้ปื้นตี้อื่นปู๊น บ่ใจ้บ้านเฮาเมืองเฮา อันนี้ลักษณะของคนเฒ่า ตุ๊ลุงก็เฒ่าแล้วลูเนาะ ว่ากับคนอื่นปู๊น บ่ใจ้ว่าปี้น้องบ้านเฮาปู๊น จาวเมืองนอกปู๊น นอกไหนบ่ฮู้นะ เฒ่าหมู่นี้นะ เฒ่าบ้านเฮานี่มีก่ะ เฒ่ามี เฒ่าคุบเข้ากลางจาน เฒ่าโผดนิพพาน นี่เนาะ ลองฟังผ่อดูเป๋นจาใด ลักษณะของคนเฒ่าเน่อ นะ อ้าว เตสน์ธรรมสักกำกั๋นนะลุงเน่อ ก็บ่ปอยาวเก่าอะนะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โย จะ วัสสะ สะตัง จีเว ทุสสีโล อัสสะมะหิโต เอกะหัง จีวิตัง ไสยโยติ สาธะโว ดูราสัปปุริสะตังหลาย ตี้นี้จักจะวรรณนาเล่าเถิงคนเฒ่าแก่ชราผู้เกิดมาเมินมาก อันอาจ๋ารย์หากฎหมาย คือว่านึ่งมีเฒ่าหูวายได้ดอก เฒ่าศอกกอกมายา เฒ่าปาลาหมาเห่า เฒ่าคุบเข่ากลางจานนะ เฒ่าติดหลานน้อยอ่อน เฒ่าติดบ่อนดงลี เฒ่าติดนาตีแม่กวาง เฒ่าตาตังต้าตางาหนองวาง เฒ่าลูกจางหลานหาย เฒ่าหยาบหลายทารุณ เฒ่าเมาวนแก่แก้ว เฒ่าหมักแก้วสกา เฒ่าตันหารูปใหญ่ เฒ่าควายให้งัวไว เฒ่าใจ เฒ่าจะได้อวดฮู้ เฒ่าลิงลู่ลุตวยลมนะ เฒ่าใจขมปากม่วน เฒ่าถูกทวนกองธรรม เฒ่าว่าใครนำตั๋วรอดเวียงแก้วยอดเนรปานนะ เฒ่าหลายประก๋านนี้ไส้ จุ่งจ๋ำจื้อไว้ในใจ๋ จักจะไขกล่าวจี้หื้อแจ้งถี่ต๋ามลาย อันว่าเฒ่าหูวายนี้ไส้ คือหากมาได้แก่คนโลกใต้หญิงจาย อายุหลายแต่เล่าหูบ่เฒ่า ตั้งธรรมงานต้านไขกำร้องเป่าว่าหื้อเข้าสู่ดาวอารามนะ จิเตียนต๋ามธูปไต้นบน้อมไหว้ปู๋จาฟังธรรมเตสนาโอวาทรับศีลอาจเจียงคานะ หรือว่ากระทำก๋านกวาดแผ้วยังขวงแก้วเจียงจียาสร้างกุฏิบ่อน้ำวิหารพร่ำศาลา มันก็มาจ๋าตอบตาว่าก๋านบ้านข้ามีหลาย ตังงัวควายเป็ดไก่ตังก๋านไร่และก๋านนา จักตุ่มลายินยากเยียว มักหากสูญหายลูกหลานหลายยังแถวเขาก็ไปแอ่วแดนไกล บ่มีใผสักผู้จักเฝ้าอยู่เกหากั๋น จักไกลกาเตียวต้องมาเข้าสู่ห้อง มาเข้าสู่ห้องอาราม ใจ๋ก็บ่ต๋ามตั๋วเก่า จักได้บุญเล่าสันใด สูจุ่งไปก่อนข้า เถิงเมื่อนาวันลุนก้อยกระทำบุญสร้างก่อ หื้อปั้นป้อถมลายอาจมักงา มันมักกล่าวได้ปางเป่าบ่ก่อสร้างบุญเล่าอันใด ยามต้านไปไขกล่าวถอยว่ามีปอยจ้อยและซอ มันก็มาปอ มันก็ใจ๋มันบ่ ใจ๋มันปอจื้นสู่รีบหลังลู่ตวยไปได้ มีก๋านอันใดละวาย คดเข้าไก่วงใน กั๋นว่าบทใดแจ้งถี่ถูกติดเตียถูกตี้ตัดตี้ใจ๋ตนงา ตบมามือสะสนหัวร้องเสียงมีก้องอาณา เฒ่าหูหนาหึกหยาบ ธรรมบ่สลาบเถิงหูบ่ไป จูอาวาสเปื้อสันนิบาตฟังธรรมนะ เต้าหลงหลำอ่วงคองอยู่แต่ห้องเกหา นับมาเป๋นนา นักปราชญ์จ๋ากล่าวว่าบอกเล่าว่าคนนาแก่เฒ่าหูหวายนั้นแหละนา ต่อไปก็คือเท่าใดดอกนั้นใส่ ต้านว่าไว้เป๋นหมาย นับมีหลายบ่ผ่อนนา ตั๋วแก่ย้อนกิ๋นข้าว ตั๋วเฒ่าผ่อเกิดมานาน เฒ่าบ่ทำบ่ปานคอง ค้างคองอยู่ในแห่งห้องหัวใจ๋ ศีลดวงใสห้าแปด บ่ได้กดแขวดในต๋น เต้าเมาวนเลี้ยงไส้ บ่กึ๊ดไขว้อเวจี ต้านไขว่าตี้กล่าวว่าอู้หื้อได้ฮู้ศีลธรรม มันก็มาไขกำขมแป๊ ว่ากวยบ่แก่เติงตาละ จักปกปั่นอุกไว้ก็บ่อาจสุขได้ดังใจ๋ กิ๋นลงไปยินยากฝาดติดปากนานำ กองศีลธรรมนั้นใส่ต้านบอกไว้หลายประก๋าน กั๋นว่าคนสมภารบ่แก่ อย่าได้แส่แสวงหา มันลวดลาสาประมาท บ่เกิดขวาดตังบุญ บ่ฮู้คุณพระเจ้าอยู่ปางเปล่าได้ดาย นักปราชญ์หลายจี้บอกว่าเป๋นเฒ่าสอกกอกมานั้นแลนา เฒ่าสอกกอกมายานั้นไส้ก็คือคนเฒ่าชราแก่เฒ่า บ่กึ๊ดเล่าเถิงตั๋ว ผมยางหัวก็ปองงอก ปานดำแดง ปานดำแดงออกพับต๋น ยังว่าเมาวนเล่นแอ่วกับหมู่บ่าวแถวจายลาม หันสาวว่าน้อยงามน้อยหน่อ ยักคิ้วล่อมายา แสงไขว่าจ๋าต่อถ้อยมีบ่น้อยนานา กั๋นว่าสาวน้อยเครื่องการ้องด่าก็บ่โขดกาเครื่องขี ซ้ำยินดีจื้นสู่หัวร้องอยู่เนืองนั้น ว่าบ่กึ๊ดหันตั๋วเก่า บ่กึ๊ดเล่าสังขารศีลและตานว่ามากน้อย ก็บ่จ่องหอยตั๋วมัน กั๋นว่าจักผาจักไปสวรรค์ยินยาก นรกหากเป๋นหมายแลนา เฒ่าปาลา ต่อไปเป๋นเฒ่าปาลาหมาเห่า คือว่าคนเฒ่าเมากิ๋น เต้าเมายิน เต้าเมาวินเหิด สู่เหิดนา ใค่กิ๋นลาบเลือดป่ายำ ลูกเมียกาตำแต่งไว้ยังผักไม้ยา นานา มันบ่อันนาเลี้ยงไส้ ว่ากิ๋นบ่ได้กายคอ กิ๋นบ่ปอถูกโรค มันจั้งฮู้จกเวทนา กั๋นว่าต้านนากล่าวต้าน กั๋นว่าต้านจ๋ากล่าวต้านว่าจีนป่าอยู่บ้านแดนใด ป้อยมันป้อยมีใจ๋จื้นสู่เล่นไปสู่เลวปัน จุ้มมาหันหาวสาวต๋ามด่านดาวมันไปคนไกลไกล น้อยใหญ่ปอจ๋ำได้สัญญาว่าจะว่ากั๋นนา จุ้มหมาเห่านั้นนา มี กั๋นว่าหมามันเห่าเตียงมีปู่เฒ่ามาจูเปื้อถามมาดู จิ้นเนื้ออาต๋ามใฝ่เอื้อใจ๋มัน เงินบ่ตันแปะไว้ ก้อยจ่ายใจ๊วันลูนนะ ส่วนว่าตางบุญใหญ่น้อยฟามบ่ใฝ่หอย ถามหาเฒ่าปาลาหมาเห่าเป๋นดังนี้เล่าเป๋นหมายแลนา เฒ่าคุบเขาก๋างจานก็คือเป๋นเฒ่าเจียงคำจู้ผู้ อันตั้งอยู่ต๋ามธรรมใจ๋บ่ดำฮึกหยาบ บ่กระทำบาป สามารถสั่งสอนลูกหลานต้านเต้า ต๋ามแบบเบากองดี ยามเมื่อเดือนจีปี๋ใหม่มาลอดไขว้เติงตัน เข้าปะกั๋นมาเฝ้ามาขาบคมเก่าสู่มา ด้วยบุปผาดวงดอกไม้ของเครื่องใจ๊ครัวใบ ต่างอาลัยใฝ่หอยบ่ละถอยวางลา นักปราชญ์จ๋าบอกเล่าว่าเป๋นคนเฒ่าคุบเข่ากลางจานนั้นแลนา ต่อไปเป๋นเฒ่าติดหลานน้อยอ่อนอยู่แต่บ่อนเกหา คือคนจะลาแก่เฒ่าตุ๊กค่ำเจ๊าแลงงาย บ่ผันผายกล้าพรากออกไปจากเรือนตน ย้อนว่าเมาวนจ่องหอยลักหลานอ่อนน้อยญิงจาย คนตังหลายเตียวต้องไปสู่ห้องอาราม มันก็มาแสงถามต้านต่อว่าปากออกปากล่อไขปั๋นว่า ป้อแม่มันบ่อยู่ไปเยียะก๋านอยู่แดนไกลต๋า ข้านี้นาได้ลุ่มลาอยู่เฝ้าเลี้ยงลูกเต้าแตนมันตี้แต๊ มันนาตี้แต๊เฒ่าติดหวันหลานน้อย ใจ๋จ่องหอยเด็กขาจักไปวัดวายินยาก ย้อนว่าเฒ่าติดหลาน ใจ๋บ่ปานกึ๊ดใคว่ จักตาไปไวฟังธรรม กั๋นว่าหันคนหนำหนุ่มเฒ่าไปฟังมากเต้าหลายหลวงหลาย มันยินละอายจาหมู่เอาหลานเป๋นกู้ตวยไป หื้อหลานนาเตียมใจ๋ร้องไห้แส้งโขดไหม้เคืองกา แล้วก็รีบลาจาหมู่รีบหนีมาสู่เรือนตนเฒ่า มาวนดังนี้ เฮาได้จื้อว่าเฒ่าติดหลานนั้นแลนา เฒ่าติดดงดานนั้นโสด คือว่าเฒ่าใจ๋โหดปาลาปาแบกปืนยาหน้าไม้แอ่วซอไซ้ดงขวาง ยิงฟานกวางในป่า สัตว์ป่านกตังนกล่าบินบนใส่ ขาตั้มโยนหอกหาว ไว้จูดาวดงนา นำสัตว์ตาค่ำเจ้า นำสัตว์มาค่ำเจ้าเลี้ยงลูกเต้าเมียแปง บ่กึ๊ดยำแยงตั๋วเก่าอันแก่เฒ่าตังวาละ ก๋านดับขันธ์ม้วยมอดเตี้ยงบ่รอดอบายแลนา เฒ่าติดดงนา เฒ่าติดนาตีต้าตางตังบวกขวางหนองวังกา จักงาเป๋นตุ๊กขังอ่าวไม้ ในโลกใต้สงสารวิบากปานตอบสาย บ่ได้ป๊นง่ายแต๊ดีหลีแลนา เฒ่าว่าเฒ่าลูกจางหลานไหน คือหากมาได้เฒ่าสวกหลายทารุณด่าลูกตนแต่บ่ขาด ใจ๋เฮาหาดปาลาหันสังผิดต๋าต่อถ้อย กำมาปากย้อยจาลาย ต๋าตั้งงัวควายเป็ดไก่พดมาใส่ ปุตต๋าจุเวลา ค่ำเจ้าจุค่ำมา จุคาบเข้าแลงง่าย จุคาบเข้าง่ายแลง ใผบ่แฝงอยู่เฝ้า ย้อนว่าคนเฒ่ากาลี ลูกหลานหนีลี้ซอน ไปอยู่บ่อนไกลต๋า คนนานาบ่ฮู้ ก็กล่าวว่าอู้เตียนขวัญว่าลูกหลานมันใหญ่น้อยใหญ่ บ่กึ๊ดใคว่เถิงกูล ตี้แต๊เฒ่าทารุณหยาบร้าย ลูกหลานนายนั้นแหละนา เฒ่าหยาบร้ายทารุณก็คือเฒ่าบางคนนั้นไส้ บ่กึ๊ดใคว่สัญญา บ่พิจารณาตั๋วเก่าว่าตั๋วแก่เฒ่าตังวานะ บ่กึ๊ดผันตางรอด ตุมลาตอดศีลธรรม เต้ากาตำบาปกา คือค่ำฆ่างัวควายฆ่าหมูหลายเลี้ยงไส้ ฆ่าหมูขายเลี้ยงไส้ ตังเป็ดไก่ปูป๋า บ่ขุนนาฝ่ายฮอย ตังสัตว์ใหญ่น้อยเตียวดินนา บ่อาจิณกึ๊ดรอด ยังเวียนขอดปาปากกำมา ใจ๋มืดดำมาหยาบฮึกหยาบ ข่มขันหนาบราวี เบียดเบียนขวีปี้น้อง ตังคนร่วมห้องโลกา นักปราชญ์จ๋าบอกไว้ว่าคนเฒ่าแบบบาปใบ้ทารุณนั้นแหละนา เฒ่าทารุณแก่แก้ว คือหากมาได้คนแก่แล้วนำนา ยาผ่อกายาหดหู่จ๋าปากฟู่บ่มีฟันนะ ใจ๋ติดผันแต่เหล้า บ่กึ๊ดเข้ากองธรรม กิ๋นเหล้าอยู่นานนำ บ่หย่อนเอาละอ่อน เอาเด็กน้อยอ่อนเป๋นสหาย แอ่วพันพายขึ้นร้องเสียงโห่ร้องเนืองนานา จุมมาคนหันจี้บอกว่าเป๋นคนเฒ่าสอกอกนางลาย กึ๊ดนาเนินนา เกิดเมินหลายเสียเป่า กิ๋นแต่เหล้าเมายาปาเด็กขาเล่นนาแอ่ว เรียกว่าเฒ่าแก่แก้วมาวินนั้นแหละนา เฒ่าหมาก เฒ่าหมากแก้วสากา คือว่าคนจรา เฒ่าว่าแก่ใจ๋ผิดบ่ ใจ๋พัดนาแผ่เมาวนนา ก๋านเรือนตนละไว้ บ่ใจ๋ใส่โทษธรรมนา สว่างตำนาหนีแอ่วเล่นหมากแก้วสากา ตั้งหูต๋าฟังข่าวศพอยู่ดาวแดนใด งานมีไหนฮู้ใคร่ บ่ว่าไกลและไกล รีบเร็วไวไปแอ่วเล่นหมากแก้วปันพนานา จับรางวัลนั้นนาได้ จับรางวัลก็ได้ปอเลี้ยงไส้กายา จับรางวัลนั้นนาป้ายก๋าน ขายของบ้านตวยไป ลูกเมียหนีไก่แหนงหน่าย เมียก็ป้ายหนีหายหนี เข้าของมีน้อยใหญ่บ่เว้นไว้อันใด ลากเอาไปบ่จาเปื้อต่อต๋าปันพนานา ของอันนา ของจุอันอันใหญ่น้อย ลวดกากาดก้อยหายสูญ ปางไปลุนเมื่อลา บ่มีเสื้อผ้าติดตั๋วแลนา เฒ่าตัณหาโลภใหญ่ คือหากมาได้เฒ่าพร้อมไขว่เงินคำ มีนานนำหลายแล เอาว่าบ่เอาแผ่เตตาน ตั้งอาหารคาบเจ้า กิ๋นแต่ข้าวบ่ได้ได้ กิ๋นจิ๊นปลาหลาย จิ๊นปลาหลายกองกาดก็บ่ขาด บ่กึ๊ดขวาดจะเติง เต้าลำเปิงซอไซหาเข้าของไว้นานำ ก๋านวัดวาก่อสร้างก็บ่ใฝ่อ้างนา ออกถวายย้อนว่าวิบากหลายปาง ก่อนมาไล่ต้อนตวยตานา ยามดับขันธ์ม้วยมอดบ่ได้กอดตวยไป หื้อลูกหลานสายใจ๋ปี้น้องมาโจทย์ฟ้องตกปัน มาบิดแบ่งกั๋นจ้วยใจ๋ หมดเสี้ยงไขว่ดีหลีตั๋วต๋าย เป๋นผีตกถอยบุญนาบ่หอยตวยตะตวยไป เตี้ยงผ่านใจ๋ต่ำจายามเมื่อเกิดจาติหน้าไปลุนแลนา เฒ่าหัวควาย เฒ่าควายให้งัววาย ต่อไปก็คือเฒ่าควายให้งัววาย คือว่าเฒ่าพลายใจ๋เผต บ่ฮู้สังเวชคุณนา บ่มีเมตต๋าก่อเกื้อ บ่ใฝ่เอื้อกองธรรม ใจ๋มืดดำกำหยาบ ใจ๋มืดดำหยาบจากาตำบาปกล้าเหลือหลาย อาฆางัวควายบ่เหือดมือเปื้อนเลือดตังวานา มีใจ๋มืดตันใบบอดบ่กึ๊ดรอดหันกุนงัวควายหนุนจักลากเข้าของมากนานำนา ตังไถนาสวนไร่บ่ว่าไกลและไกล มันป้อยมีใจ๋ดำกำเศร้า ขาเลี้ยงลูกเต้าเมียตน จับลางคนนั้นใส่เย็นนา ไขว่บัวละมวลก็จักจวนเจ้าหมู่ ข้าควายสุม ข้าควายสู่สุมกั๋น บ่กึ๊ดหันตุ้งกว้าง ว่าควายจ้วยสร้างเผื่อไทยกำจังไรหยาบหลาย เตี้ยงตอบสายตวยตัน ก็นั่นแหละนา เฒ่าได้ เฒ่าจะได้ ต่อไปเป๋นเฒ่าจะได้อวดฮู้ คือว่าเฒ่าจะขี้อู้ เฒ่าขี้อู้หลายลาม บ่ฮู้อุบายหลายแหล่ ฮู้จูงแง่สถาน ฮู้ตางนิพพานจั๊นฟ้า ฮู้ก๋านโลกลานานา ฮู้ยา ฮู้ตังยาวิเศษ ศาสตราเพศอาคม จ๋าบ่สมกำปาก ตั๋วมันหากนิกายต้าน จะไขกล่าวอู้ มันก็ว่าฮู้จุปการ บอกต้าน ต้านใส่บาตรตั๋วมันขาดเป๋นปี ศีลดวงดีห้าแปดก็บ่ได้กดแขวดกับต๋น เต้าเมาวนนา เต้าว่าบอกคนหนุ่มเฒ่า หื้อได้ฮู้เก๊าขียา ตั๋วมันนั้นนาหนีห่าง เป๋นเฒ่าเป่าว่างได้ได้นั่นแหละนา เฒ่าตังหลายก็มีด้วยประก๋านดังกล่าวมานี้แหละนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าห้องเหตุลักษณะคนเฒ่า ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย ธรรมลักษณะคนเฒ่านะ โอ้ มันได้เตดมื่นละเนอะ เอามาเลียผ่อก็เตด ปิ้นบ่ล็อกก็แก๊กเนอะ อยากก็ตั้งเสียงแต้มไปหน่อย ก็ฟังกั๋นไปเนาะ ศรัทธาญาติโยมตังหลาย ลักษณะคนเฒ่าตังหลายนี่ มันใจ้บ้านเฮาเมืองเฮาเมืองนอกปู้นเนาะ บ้านเฮาเมืองเฮาก็เฒ่าคุบเข่ากลางจาน เฒ่าโพดนิพพานนี่กะเนาะ เวลาว่าเดือนจีปี๋ใหม่เนาะ ลูกหลานมาสุมาคารวะนะ เอาผ้าแผ่นโคใบมายืนปัน มาตาน มาขอศีลขอปอนกับคนเฒ่านะ เปิ้นมีเมตต๋า เมตต๋านี่ โอ้ย มันใจ้มันฮ้ายมันดีศรัทธา เมตต๋าธรรมว่าตังครูบาอาจารย์ ว่าฆราวาสญาติโยมเนาะ ครูบาอาจารย์จะหันได้ว่าเปิ้นมีเมตต๋านะ โอ้ย ลูกศิษย์ลูกหา ลูกหลานต๋ามโต้ยมาสุมาคารวะเอี้ยกะ คนเฒ่าคนแก่ก็เหมือนกั๋น อยู่ต๋ามศีลต๋ามธรรมนะ บ่ได้เป๋นเฒ่าตังหลายตี้ว่าไว้ ก็คือเป๋นเฒ่าโพดนิพพาน เฒ่าลูกเฒ่าหลาน คุบเข่ากลางจานนี่ เป๋นคนตี้ว่าสั่งสอนลูกหลานอยู่ในศีลในธรรม เวลาลูกหลานเยียะบ่ใจ้ใส่บ่ถูกก็แนะนำเขาเอี้ยเนาะ แล้วก็โผดเมตต๋า เขาตุ๊กข์ฮ้อนมาก็หื้อไปพ่องนะ ว่าเป๋นน้ำใจ๋ บ่ว่าปัจจัย เอาไปว่า เอาไปลงทุนเนาะ โดยความเมตต๋าเนาะ เมตต๋าธรรมค้ำจุน เปิ้นว่ามีเมตต๋านี่ หลับก็เป๋นสุข ตื่นขึ้นมาก็เป๋นสุขเหลือหลาย ตื่นขึ้นมาก็สบายจมจืน บ่ฝันหันร้ายหื้อตื่นตกใจ๋ แม่นว่าไปตี้ตังใดก็มีผู้หุมฮักใค่ ฝูงผีปีศาจน้อยใหญ่ปิยะแปง เตวดาเตรียมแฝงวงแวดเฝ้า ไฟยาพิษหอกดาบนั้นเล่า บ่ฆ่าหื้อต๋ายอะนะ บ่หลงต๋ายอะนะ เปิ้นว่านะ ถ้ามีเมตต๋าเนาะ คนเฒ่าคนแก่เฮานี่ก็คือคนเฒ่ากิ๋นเฒ่าตานนี่กะเนาะ ศรัทธาเนาะ เฒ่าโพดนิพพาน เฒ่าคุบเข่า เฒ่าอันลูกหลานคุบเข่ากลางจานน่ะเนาะ เฒ่ากราบเฒ่าไหว้ โอ้ บ่าเดี่ยวนี้นี่มันก็มีอยู่ ศรัทธาญาติโยมเนาะ ลูกหลานตันเต้า บางทีนี่มันก็อายุมันเหลื่อมล้ำต่ำสูงกั๋นไป เฮาเมื่อก่อนก็ฮ้ายไปอย่างนึ่งเนาะ ยามเมื่อหนุ่ม ยามเมื่อวัยรุ่น เดี๋ยวเขาก็ปวดตัวฮ้ายไปแถมอย่างนึ่งอะเนาะ แล้วมาตักเตือนเขาส่ำเตอก็เจิมฟังเฮาอะนะ ไว้ว่ามันอย่างตุ๊ลุงเขาอะเนาะ ตักเตือนพระเณรส่ำเตอก็ โอ้ มันถูกจริตของมันเฮ้ยอะ มันก็ฟัง ฟังแล้วมันปฏิบัติต๋ามก็บ่ฮู้เนาะ มันก็บ่แน่เนาะ ศรัทธาตังหลายก็ลูกหลานตันเต้าก็สอนได้ก็สอนไป อย่างกำเจ้าน่ะ ถ้าสอนได้ก็ปรุงวางแหละเนาะ ปรุงวาง ว่าก็พยายามสั่งสอนลูกเต้าเหล่าหลานเหลนหื้ออยู่ถ้อยฟังกำ เนี่ยมันเขาบ่ฟังอะนะ ก็ตึกอธิษฐานเนาะ แถมหน่อยเฮากึ๊ดว่า กำมันป่นขอดมันก็ดีอะไอ้นะ อันป่นขอดก็หมายความว่า ถ้าว่า เจ้าหมู่เจ้าฝูงมันน่ะ ไปตกก๋านทำงานตี้อื่น ตกลูกตกเมย์มัน เหลือมันคนเดียวมันก็จะดีไปจ๊ายนะ กึ๊ดว่าอย่างนั้นเนาะ อันนี้ก็เฒ่า อันลักษณะคนเฒ่าตี้เตดมานี่เน่อ ศรัทธาเน่อ แล้วกั๋นเดียวตุ๊ลุงก็จะเอานิทานก้อม นิทานยาวก็มี ข้อคิดต่างๆ แถมนะ ตี้เปิ้นส่งมาก็เอามาเล่าสู่จู้กั๋นฟังเน่อโยมเน่อ เอามาเล่าหื้อศรัทธาได้ฟังกั๋น แก้ง่อมแก้เหงากั๋นไป ชดเชยปี ว่าบ่ได้มาอี้นะ ก็มา ได้มาก็ยังดีอยู่ มีตนอื่นตนแตนเปิ้นมีเนาะ มีตนแตนเปิ้นมีเนาะ ช่วงเวลาตี้เหลือนี่สัก 10 นาที ตุ๊ลุงก็จะลองเปลี่ยนบรรยากาศเน่อ ถ้าว่าจัดตอนบ่ายอี้นี่ ตุ๊ลุงจะมีสองภาคนะ ตี้จะสอบถาม หรือว่าตี้จะว่าจะเช็คคลื่นเช็คสาย บ่าเดี่ยวนี้ก็จะเช็คสายกำนึ่งเนาะ สักสามสี่สาย ก็เดี๋ยวก็ยอบยั้ง ยอบยั้งหื้อกำนึ่ง แล้วก็ โอ้ เดี๋ยวก่อนเน่อ บ่ได้ตั๊กตายตังหลายสักกำแต๊ คุณแม่ชี จินพานี อู่ทองเน่อ ทักมา ชมรมสกาย 89 86 เนาะ แม่เดือนเพ็ญ ทิมหว่าง คุณแม่กันดา ศรีเนตร ทักมาเนาะ แล้วก็เจ้า ไปเต็ด โอ้ แม่จันเรือนใส แม่จันเรือนใส สายเข้าละ เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ จับพอดี แม่จันเรือนใส ก่ำลังตั๊กตังหลาย โอ้ เจ้ามืดมากำ ฮะ เคยได้ยิน เคยได้ยินคนเฒ่ามีหลายแบบเท่านั้น เออ น่า คนเฒ่าหลายแบบเน่อ แม่จันเน่อ เฒ่า ไทเฒ่าเฮาตังหลาย เฒ่าโพดนี่ปานนี่กะ เฒ่าลูกหลานคุบข้าวก๋างจานน่ะเนาะ เออ เอาตี้มันดีๆ นั่นแหละเนาะ เออ อะกะ อันนั้นหมู่นั้นนี่เฒ่าเมืองนอกพุ้น เออ ผมเกี่ยว มันเกิดมีเมืองนอกด้วย นั่นกะ เมืองนอกเมืองใดหมู่เนาะ กันว่าญี่ปุ่นก็ได้ เปิ้นมีหมู่นี้เปิ้นได้ว่า เมืองนอกเมืองใดหมู่ เมืองจีวอกบ่หมู่เนาะ มันก็อีมีแต่กะ กำอันเปิ้นไปเอามาแปลงธรรมมาสอนนะ เปิ้นมาก้อนใก้เอามาเนาะ ก็ฟังก็ โอ้ ก็มีหลายแบบแต๊กะ เปิ้นหันมาหมดแล้ว ถึงมาเป๋นกำสอนได้ โอ้ ไปอยู่ล่องๆๆ นี่ม่วนดี เออ แม่นเนาะ มันมีหลายอย่าง อย่างหมู่เฮาตังหลาย เฒ่ากิ๋นเฒ่าตาน โอ้ อย่างไปวันนั้นน่ะ เป๋นดีโมนเนาะ เออ นี่อันเฒ่า หมู่นี้มันเฒ่าไปนิพพานหมดนะ เออ นั่นกะ เฒ่าโพดนิพพานหมดอะนะ เอาอาหารก๋านกิ๋นไปถวายเพลเนี่ยนะ ไปกิ๋นไปตานตวยกั๋นโมน น้อยก็น้อยเต็มโต๊ะ โอ้ โอ้ มันไขว่เน่อ กิ๋นบ่ไขว่ ฉันบ่ไขว่กำแล้วแหละ เออ นักแต๊ เดี๋ยวก็พูดกันได้ เรามันนักล้ำ เออ นักล้ำแต๊ๆ อะ โธ่ เออ มันหลายฮอมเนี่ย คนหน่อย คนหน่อย มันไปกองเป๋นดอยอยู่ปุ้น โอ้ แต๊ๆ แต๊ๆ ด้วยแรงศรัทธาแต๊ๆ เนาะ เจ้า ก็จริงนี่นะ เออ ตุ๊ลุง ขอบคุณแม่จันหลายๆ เน่อ สาธุ เอาไว้ สาธุ เจ้า ก็เดี๋ยวก็จะเอาข้อคิดอันของแม่เดือนเพ็ญ โอ้ อันนั้นซ้ำ 20 กะ 20 ข้อกะ โธ่ อันนั้นก็ สว เหมือนกั๋นเน่อ โมนดีแหละ ก็เดี๋ยวก่อน เจริญปอน เจ้า สาธุลุง ป้อบุญมีมาแล้ว อุบาสก ป้อบุญมี โอ้ เมืองกลาง เนาะ สมัยเฮาแต่ก่อนใส่เกลียวทรงมอดเลยเนาะ เออ เออ แต่ทรงเด็บทรงมอดนะ แต่ก่อนนะ ทรงเด็บทรงมอดอะ เออ แล้วเตียวสะดอ เตียวสะดอ ก็เอ้ย นั่นแหละ เตียวสะดอ พระตองวัดแล้ว เออ นั่นกะ ดาบผู้ พระก็ขีดมาฟังซอ ไปหน้าเปิงไหว้ เออ การถูกใจนี่ตบมือตี๋นๆ หนๆ โยนๆ นี่ อย่างได้ทำนะ เออ พอโจไปวันไปก็ได้ยินเสียงซอที่ไหนไปก็ไปอ่ะ อาจารย์ ครับ มันโมนก่อนเนาะ ชัดเจนด้วยครับ ขอบคุณป้อบุญมีหลายๆ เนอะ โอ้ ดีละ ดีละ สาธุ สาธุ เดี๋ยวรับใจ โอ้ เดี๋ยวรับใจ ขอบคุณ ขอบคุณเนาะ 0899556506 ลืมบอกเบอร์โทรไป เจริญปอน ไหว้สาเจ้า ตุ๊ลุงร้อง แม่อยู่ไหนแม่ เดี๋ยวนี้อยู่บ้านคายเจ้า อ๋อ แม่หยัง แม่หยัง แม่มะลิวัลย์เจ้า โอ้ แต่วันนั้นก็ปะกัน แต่แม่มะลิวัลย์ วันนั้นนี่เนาะ เออ อันแม่มะลิวัลย์ หยังก็นามสกุลน่ะ บ้านคายเนาะ บ้านคายเจ้า เออ บ้านคายก็ใกล้บ้านนาเมืองอะกะ เจ้า ใกล้กันนะเจ้า เออ นาเมืองก็ไปฟังอะ ฟังก้ามโทรมาก็แล้วนี่ นาเมืองอะ ยะถาทงอะ บ่ได้เจอแกนะเจ้า วันนั้นไปวัด ไปพระธาตุเลื่อมทองที่บ้านลุงเมืองเขานะ ผมบ่ได้อู้กันดี แต่อันน้องสาวได้อู้ ตาเมืองอยู่ ปะกันอยู่เนาะ เจ้า แต่วิทยุเครื่องโทรไปบอกตู้ลุงดอยนั่นเหรอ ตกคืนน่ะเจ้า เออ ดีกะ ดีกะ เจ้า ได้ยินทีเนาะ มันของใหม่ดู ธานินทร์น่ะ ใหม่ เมื่อไปบ้านพระครูจิตตาก่อน วัดพระครูจิตตาก็ได้เครื่องแล้วเจ้า โอ้ โชคดีแต๊ๆ ใช่กะ โชคดีแต๊ๆ น้องสาวได้ที่วัดท่านพระครูจิตตานะ ได้สองเครื่อง โอ้ ดีแล้ว ดีแล้ว เลยเอาหื้อน้องสาวคนที่ไปตวยวันนั้นนะ ที่ไปด้วยกันสามคนพี่น้อง เออ สามคนน่ะ เออ แม่นน่ะ เอาหื้อมันเถอะ มันฟัง เอาอ่ะกะ แบ่งบ่ายกันไปเนาะ เจ้า โอ้ย ยินดีแม่มะลิวัลย์นักๆ เด้อ เจ้า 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 วิเคราะห์งานนี่เนาะ กำลังใจอยู่นะเจ้า สาธุ สาธุ แม่แสงจันทร์สมรูปนี่ กันว่ากันเปิ้นได้นี่นะ กันเปิ้นได้นี่ เปิ้นจะเอาหื้อคนอื่นได้บ่า เปิ้นมีปะโล ป่าค่าปูนนาดอยสะเก็ด เจริญปอน เจ้าลุง อยู่ทางใดแม่ ทางตับเต่าเนอะเจ้า อ๋อ อันนี้แม่บัวผันนู่นน่ะ เจ้า บัวพัดอ่ะ บัวผัน บัวผันน่ะเนาะ บัวผัน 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 ถ้ำตับเต่า โอ้ มันโทรมามื่นอันนี้เนี่ย ถ้ำตับเต่า อยู่ เออ เออ ถ้ำตับ เต่า โทรแล้วก็เปิ้นจะรำคาญเสียงเจ้าลุง เป็นหยัง เป็นหยัง โทรมา มื่นๆ เนี่ยโทรมาก่อน เป็นหยังเนาะ ตี้สงตี้ก็ยอมเห็นเรื่อง ถ้าเขากูเปิ้นว่าน่ะกะ เออ เอาสายใหม่พองย่ะ เจ้า ถ้ำตับเต่า ชัดเจนดีเนาะ เจ้า ชัดเจนดีเนาะ ชัยปราการ โอ้ย โอ้ นั่นกะที่ไหนก็ฮ้อน เมื่อเช้ามืดมากันว่าแต่เอาละเนอะ เอ้ย แปลว่าปิ่ง แปลว่าแดดไปละ ตกก็บ่ค่อยเน็ต จุ๊งยาก ยากขึ้นก่อน ก่อนหน้ามันตกมาเอาหญ้างามเนี่ยกะ มองเอาหญ้างาม ไปแล้ว เดี๋ยวน่ะ บ่ม่วนอุ้มลุ้มแล้วนะ เออ เออ อ้าว เดี๋ยวลมไปแล้ว ขอบคุณแม่บัวผันหลายๆ เนอะ เจ้า กราบไหว้สาเจ้า ถ้ำตับเต่า สาธุ สาธุ ชัยปราการ อ้าว 089 955 6506 5583 เจริญปอน กราบไหว้สาเจ้า ตุ๊ลุง แม่พลอยเนาะ เจ้า แม่พลอย อันนี้ก็ บ่ได้โทรหาตุ๊ลุงเมินนะเจ้า สีถ้อย สีถ้อยฝางเนาะ ฮ้อนตุ๊ลุง ฝนมาตกหลายวันแล้วเจ้า ฮ้อนขนาดอะ สีถ้อยนี่เป็นวัดบ้านเกิดของท่านพระครูอดุลนะ พระครู เจ้า แม่นแล้วเจ้า ท่านพระครูอดุลเจ้า ศิลกิจ วัดเปิ้น เออ นั่นกะ เปิ้นแป๋งไว้เจ้า เออ แม่พลอยฟังสถานีพระบาทอุดมเนาะ เจ้า พระบาทอุดม อ๋อ เจ้า ชัดเจน ชัดเจน ขอบคุณตุ๊ปีโจ ขอบคุณตุ๊ปีโจโต้ย แล้วก็เป็นลิงก์สัญญาณ ดารุณีก็ฟังได้เจ้า อ๋อ ดารุณี บ้านตาเนาะ ฟังได้เจ้า บ้านธาตุเรดิโอ เจ้า ได้สองสถานี ดีแล้ว เจ้า โอ้ แต่ส่วนมากเจ้าจะฟังพระบาทอุดมอะเจ้า เออ นั่นก็ชัดเจนเนาะ เจ้า ขอบคุณแม่พลอยเนอะ เจ้า สาธุ เจ้า ไหว้สาเจ้าตุ๊ลุง แม่พลอยนี่เปิ้นนั่น ผ่อดูแลปีเปิ้นน่ะ ปีเปิ้นก็อยู่กันสองคน เจริญปอน เจริญปอน โอ้ แม่บัวพัดอะ แม่บัวพัด เออ แม่บัวพัด วาง กุหลัน เข้าน้ำหมดรู้จ้ะ กุหลัน เออ เรียกฟังธรรมให้มันตู้เนอะ เออ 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 ต้นซ่าน ครับ ดีนะตู้ เออ ต้นซ่านฝาง เออ แฮมคำเพิ่นก็ฟังพระอาจารย์เน้นหลักครับเนอะ 2 ทุ่มถึง 4 ทุ่ม ฝนบ่ตกฮ้อนขนาดแต่ตู้ เออ นั่นกะฝนก็บ่ตกเนี่ย เอ้ย ตกก็ตกหน่อยเนี่ย เหมือนมันเสียโกเสียง มันถึงคิว เรามาถึงบ้านมันนะ 6 โมงพอดี เออ ถึง 6 โมงอะ ตุ๊ลุงก็ถึง 5 โมงปลาย 5 โมงปลายหน่อย เออ ว่าสาธุตุ๊ลุง ยินดีแม่บัวพัดเนอะ สาธุ สาธุ เอาน้ำซักสายเนาะ โอ้ เปิ้นก็ฟังกันอยู่ดู พี่น้องเมืองฝาง เจริญปอน สาธุ โอ้ เป็นอันปึ้งมาแล้ว สาธุภันเต โอ้ บ่ได้ วันนี้จับพอดีลูกบ่าวโอนคือได้ตันอยู่เฮ้ย เออ เออ ดีกะ ดีกะ เออ เออ ลุงไปงานไหนมา งานปุ้นฮ้อนก่อ โอ้ อันปุ้นนี่ฮ้อนเก่าเฮ้ย ปวดต้มคืนยังได้ห่มผ้าอยู่เนอะ ที่ดอยนางแก้วนะ อ๋อ ปุ้นน่ะ เออ เออ ดอยนางแก้วนะ พี่นัน บ้าน เฮานี่ฮ้อนเฮ้ย เออ บ้านเฮานี่นะ โอ้ ฮ้อนได้เนอะ เออ แล้วก็นี่อะจุ่มมืดว่ะ เออ ก็น่ากะว่า ฟังตุ๊ลุงก็เปลี่ยนกะขึ้น เปลี่ยนกะลง เปลี่ยนกะขึ้นกะลง แล้วก็เข้าได้ เออ อ่ะ โอ้ ขอว่าจับตะเตียนจับไป ไอ้วัดลำปางให้เปลี่ยนท่าเปลี่ยนทางนะครับตุ๊ลุง ลำปางนี่ก็จะมีอยู่ ลำปางเขตรอยต่อดอยขุนตาลน่ะ ละข้ามขุนตาล แล้วผมได้ยินข่าวด้วย จะมีอยู่ ว่าโอ้ใช่ เข้าท่าเข้าทางแล้วกันนะ นี่ไกลมาหน่อยกะ สามแผ่นดินเลยเนาะ เชียงใหม่ อาจารย์ที่ดีมาม่วนเนาะ เชียงใหม่ ละปูน ลำปางอ่ะ มันเป็น ไปหันสักคำเดียวนะ อาจารย์พระครูนี่เปิ้นไปหัน เพราะว่ามันเป็นสิ่งที่จูงใจคน เฮา แม่นน่ะ มันส่งเสริมการทำบุญนะเนี่ยนะ แต่ก็ที่ว่าเฮาก็ไป เฮาก็ไปหัน เปลี่ยนบรรยากาศทำบุญ ครูบาศรีวิชัยหันพระธาตุ มันก็จุ่มใจจะนักตลอด แต่พี่นั้นเอ้ย แต่ แต่ก็เหตุที่ทำนั้นที่ยาวเปิ้นก็มันก็อย่าเบาไปพ้องกะหามา ครูบาศรีวิชัยมาเอากูงกอ่ะ แม่นน่ะ แม่น แต่ก็ แม่นน่ะ โอ้ บัดนี้เขาไป เฮาก็บ่ใค่เปิ้นถึงบ้านโดยสวัสดิภาพ แต่ก็เนาะ ความเจ็บเป็นเย็นอุ่นนี่คือบ่ค่อยได้ แม่น แต่ เขาบ่ค่อยหักขาเรื่องอยู่โรงยามันวิดเวียกวิดการบ่นะตุ๊ลุง อ้าว ขอบคุณพี่นานเด้อ จบส่งแหลกกันเนาะ สาธุครับ สาธุพันเตครับ ดีใจเด้อ พี่นานปึ้งมาวันนี้นะ โอ้ ดีละ ดีละ พี่นานสายันก็ได้จะฟังอยู่เน้อ อย่างหนึ่งสารภี โอ้ บุญมาแล้ว เจริญปอน ไปซะเจ้าตุ๊ลุง อ๋อ แม่นางโอนนะ เจ้า แม่นางโอนร้องกองข้าว เพราะว่าซื้อมวนแต่นะตุ๊ลุงเนาะ ที่เปิ้นถ่ายทอดนั่นนะ เจ้า อันตุ๊ลุงอยู่นะ ก่อนเปิ้นถ่ายทอดโด เจ้า ลุงปิ๊กมาโดยใด ปิ๊กมากะ ปิ๊กมาถึงนี่ก็อัน 5 โมงปลายอะ ถึงวัดนะ โอ้ เจ้า พอฮอดก่อนมาจัดแล้วอีกอะ มันจะจัดรายการก็เพลนะ ก็เลยนิมนต์พระอาจารย์เด่นหลักเปิ้นจัดแตนวันนั้นนะ อ๋อ ว่าไปก็จัดแตนตุ๊ลุง โอ้ ขอบคุณแต๊ๆ เน้นหลักเขา อ้าว จบเวลาละ ครั้งแรกก่อนเนาะ เจ้า ว่าซะเจ้าตุ๊ลุง โอ้ ขอบคุณได้แปดสาย ก็ยินดีอะเนอะ ศรัทธาเนอะ ก็เดี๋ยวก็โทรมาแถม ตอนนี้ตุ๊ลุงก็พักหยอบยั้งให้หน่อยหนึ่งก่อนเนาะ ศรัทธาเนาะ เดี๋ยวมาปะกันแถมรอบสอง จะไปหมุนคืนไปไหนเด้อเนอะ เดี๋ยวจะเล่านิทานม่วนๆ ให้ฟังเนอะ เจริญปอน แอ่วเหนืองามเหลือเมื่อยามหน้าหนาว สมน้ำดังคนเขาเล่า เหนือหนาวเสียจริงยิ่งนัก แม่สายถิ่นนี้ก็ช่างสดสวย ภูเขาลำเนาและห้วย สดสวยดูช่างน่าฮัก ถิ่นนี้แม้นว่าจะไปแสนยาก แม้นใครได้ไปฮู้จัก จะหากบ่มีจืดจาง เมืองฝางถิ่นนี้เป็นเมืองในฝัน เหมือนดังทวยเทพบันดาล สวรรค์ของคนเมืองฝาง เจียงฮายแม่อายประเสริฐเลิศล้ำ วัดน้อยที่ดอยแสงธรรม สุดคำเอื้อนเอ่ยเอ่ยอ้าง เจียงดาวแม้นใครได้ไปรื่นรมย์ แดนดินถิ่นนาชื่นชม รื่นรมย์ชื่นชมสุขใจ โอ้ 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 แอ่วเหนือ บ่เคยไปเห็นบ่เจื้อ เมืองเหนืองามล้ำฉ่ำชา ลาแล้ ชียงฮายเชียงใหม่ หนาวนี้จำต้องจากไกล เมืองเหนือฝังใจบ่ลืม เจียงฮายแม่อายประเสริฐเลิศล้ำ วัดน้อยที่ดอยแสงธรรม สุดคำเอื้อนเอ่ยเอ่ยอ้าง เจียงดาวแม้นใครได้ไปรื่นรมย์ แดนดินถิ่นนาชื่นชม รื่นรมย์ชื่นชมสุขใจ โอ้ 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 แอ่วเหนือ บ่เคยไปเห็นบ่เจื้อ เมืองเหนืองามล้ำฉ่ำชา ลาแล้วเมืองฝางเจียงฮายเจียงใหม่ หนาวนี้จำต้องจากไกล เมืองเหนือฝังใจบ่ลืม เอาแล้ว ศรัทธาญาติโยมตังหลาย เจริญปอนแถมกำเนาะ ช่วงตี้สองสุดท้าย ตุ๊ลุงก็ยอบยั้งให้กำนะ จิบน้ำไป จุ่มคอมา เตียวไปเตียวมาเนาะ เปื้อเป๋นก๋านออกก๋ำลังก๋าย ยืดเส้นยืดสายให้หน่อยนึ่ง มาปะกั๋นช่วงตี้สองเนาะ โอ้ แต่เจ๊าก็ข้อมูลจากแม่นวลเนาะ แม่นวลนี่เปิ้นอยู่ดอนชัย ก็แสดงความเสียใจกับแม่พิมพ์ตวยเนาะ แม่พิมพ์ป่าแดดปู้นนะ ป่าแดดดอนชัย ก็เปิ้นเสียกู้ชีวิตเปิ้นไป ป้อเลินน่ะ ป้อเลินนี่เปิ้นเกยมาวัดพระธาตุดอยน้อยลอนะ อายุเปิ้น 74 กั๋นเนาะ ก็ก่ำลังเสี้ยงบุญไปประมาณสัก 2 ติ๊ดเนี่ยเนาะ แสดงความเสียใจตวยเนาะ อีหยังศรัทธาญาติโยมเนาะ เกิดแก่เจ็บต๋ายเป๋นธรรมดา เป๋นหยังอะ เปิ้นไปสวรรค์ละนะ หมู่เฮาตังหลายนี่ก็จะต้องลำบากกั๋นไปแถมเนาะ มันก็มีตึงวันครูบาอาจ๋ารย์เนาะ ทุกหน่วยงานน่ะ เมื่อเถิงคราวก็ไป สายใต้นี่ตังดงขี้เหล็กอีกอะเนาะ วัดดงขี้เหล็กนี่ก็ตังข้อมูลตังหนองล่องหนึ่ง หรือว่าไอ้นิกรชายน้อย เปิ้นก็ ว.2 ว.8 มาเนี่ยหลายวันละ ในก๋านตี้ว่า ตุ๊ลุงปันผีโกอะนะ ตุ๊ลุงปันนี่เปิ้นก็เป๋นสาธุเจ้าสมภารเจ้าวัด วัดดงขี้เหล็กอะ อำเภอบ้านโฮ่ง ก็บ่กี่วันนะก้าเนาะ เปิ้นก็คงจะปิดศพไว้นะ ตึงวันนี้ก็ใผอยู่โซนใต้ หรือว่าลูกศิษย์ลูกหาฮู้จักมักคุ้นเปิ้นเนาะ ตุ๊ลุงปันนี่เปิ้นก็อายุก็ 77 ปี๋นะ เปิ้นได้ละสังขารไป ก็จะปิดศพวันใดก็ได้รับรายงานโดยก็อยู่ตรงนั้นก็ไปทำบุญเนาะ ศรัทธาเนาะ ครูบาอาจ๋ารย์เปิ้นก็ละสังขารไป ศรัทธาญาติโยมตังหลาย ใผจะอยู่ก้ำฟ้าเนาะ เถิงคราวก็ไป ทุกคนต่างมีคิว ต่างรอคิว คิวใผคิวมันนะ ศรัทธา เฮาตึงวันนี่จะไปวันใด หมู่หันหน้าอะ หันหน้าตึงวันเนี่ย ใผจะไปก่อนใผหมู่เนาะ มันแน่นะ ศรัทธา บางคนน่ะก็เจ็บออดออดแอดแอด 3 วันดี 4 วันเมยก็บ่ไปสักเตื้อนะ ชมโลกเนี่ยมันยังสวยงามอยู่ แต่บางคนเนี่ยเตียวพื้นๆ นะ โอ้ ก๋านบดจะไปก็งอบแงบกำเดียวก็มี เอี้ยเนาะ ศรัทธาญาติโยมเนาะ ฉะนั้นเฮาสูงวัยเนี่ยจะไปลืมเนาะ ฟังต่อไปนี่เนอะ ศรัทธาเนอะ โอ้ นี่ข้อคิดตี้ดีเนอะ แม่เดือนเพ็ญเปิ้นส่งมานะ เปิ้นว่าคนเฮานี่นะ ศรัทธาญาติโยมตังหลาย เปิ้นเตือนสติเนอะ สว เฮาตังหลายเนี่ยนะ คติธรรมอันนี้ก็แน่นอกแน่นใจ๋ เปิ้นว่า เปิ้นเตือนสติแก่บรรดาผู้ตี้เปิ้นเกษียณอายุไปแล้ว หรือว่าเฒ่าแก่แหล่หม่อนตังหลาย สว ตังหลาย บุคคลทั่วไปนะ หื้อสำนึกก่อนตี้จะสายเกินแก่แน่ บ่ต้องไปโต้ษตั๋วเองว่า โอ้ ฮู้อย่างอี้นี่ เปิ้นว่า ฮู้งี้จะละสิ่งนี้อี้นะ จะทำหื้อสิ่งนั้นเป๋นต้นนะ เปิ้นว่าในบทวิถีนะ เปิ้นบทกวีนิพนธ์ เปิ้นเขียนไว้รวม 15 ข้อนะ ศรัทธาเนอะ 15 ข้อตี้คติธรรมดีๆ ดังต่อไปนี้ ข้อตี้ 1 นะ เปิ้นว่า ลิขิตฟ้ากำหนดมา นี่ ลิขิตฟ้ากำหนดมา ชีวิตทุกคนมาจากศูนย์ นี่ เลขศูนย์นะ มาตั้งเลขหนึ่งกั๋นใหม่ มาสร้างบารมีกั๋นใหม่เนาะ ดำเนินไปถูกในทิศทางใด ยากดีมีจนรุ่งเรืองหรือว่ารุ่งริ่ง สุดท้ายต่างจบไปโดยเลขศูนย์เหมือนกั๋น นี่ อ้ำจะไปโดยบ่ได้สักอย่าง ไอ้แม่เอ้ย อ้ำหยังไป แต่บาปกับบุญ ขาวกับดำเนาะ ข้อตี้ 2 ยามเมื่อเฮาแก่ชราเนี่ยนะ เวลาเหลือน้อยแล้วนะ เวลาเหลือน้อย อย่าคาดหวังจะร่ำรวยเงินทอง นี่เนาะ มันมี อาจารย์พระครูสุเมธบอกว่า มันตึงมีฟลุกอะ มีฟลุกอะนะ แม้ว่าชีวิตจะหลงเหลืออยู่ หรือว่าหลังความตายนี่ ศรัทธา สมบัติพัสถานทุกสิ่งทุกอย่างนี่ เป๋นของเจ้านะ คือว่าต้องตระหนักในสัจธรรมความจริง อย่าไปหลงผิดหลอกลวงตัวเองนะ มันเป๋นของโลกนะ เอาไปโตยบ่ได้นะ แล้วก็ข้อตี้ 3 หลวง ข้อตี้ 3 เปิ้นเขียนไว้ว่า ฮู้จักเพียงปอ นี่ ฮู้จักเพียงปอ หรือว่าพอเพียงเนอะ ย่อมเกิดสุข ชีวิตวัยชราต้องสงบสุขนะหลวงเนอะ บ่ต้องเต้นดีอกดีใจ๋ในความร่ำรวย บ่ต้องเศร้าสร้อยในความยากจนนะ เสียใจ๋ในความยากจน ยอมรับตามสภาพตี้แท้จริง นี่ อันนี้ข้อตี้ 3 นะ ข้อตี้ 4 แล้ว อันนี้สำเร็จเนอะ มักใหญ่ใฝ่สูง บ่มักใหญ่ใฝ่สูงนะ ก่อศึกยิง ชิง ก็แปลว่าก่อศึกแย่งชิง ชีวิตนั้นมันแสนจะสั้นนะ ดังความฝันเหมือนปุยเมฆหมอกควันนะ ล่องลอยไปก็จางหายไป ลับไป นี่ อ้าว ต่อไปข้อตี้ 5 ดวงตะวันดวงจันทร์กาลเวลา และก็กระแสน้ำหมุนเวียนเปลี่ยนไปตลอดกาลเนอะ ศรัทธา เคหสถาน ตี้ดินตี้นา ไฮ่โลกสวนไร่นา ปิ้นรถปิ้นลาหยังต่างๆ สังหาริมทรัพย์ อสังหาริมทรัพย์ สลับสับเปลี่ยนกันไป ปิ้นเจ้าของเนี่ย คือว่าจะต้องมีเปลี่ยนเจ้าของถือครองแบบปิ้นอันมาตรานิจนิรันดร์นะ มันจะเป็นของเฮาตลอดไปดูศรัทธา มันก็อย่างสตังค์เนี่ย หลวง ใบซาวเนี่ย เฮากำมากี่เตอเนาะ มันมีหลายซาวนี่ โดดตุงโลกนี่มันมีหลายเนาะ เฮาได้กำซ้ำซ้อนเนี่ย แล้วอันนี้ซาวนี่มารอบสอง เอ๊ะ เฮาเคยกำแฮน่ะ ตั้งแต่เฮาจ่ายไปแล้ว จ่ายไม่กล้า แล้วมันไม่กล้า มันจ่ายไปตั้งใดมันหัวนะ มันจะมาถึงเฮามันได้มันหัว มันจะเหมือนวงอันที่เปิ้นหลิ้นอันนั้นกันน่ะ อันนั้นมันวนเวียนอยู่เนาะ อ้าว ข้อตี้ 6 นะหลวงเนอะ โอ้ มันหลายอยู่เนอะ ข้อตี้ 6 สายใยรัก ความฮัก ความเอื้ออาทรที่มีต่อกันนี่นะ เมื่อสิ้นใจก็สิ้นสลาย หายเข้าไป หายเข้าไปในกล่อง กล่องควันไหนลุง กล่องควันเมรุที่เผาศพนี่ มันล่องลอยหายไปกับอากาศ เงินทองมากเพียงใดก็นำไปบ่ได้สักอย่างนี่ อันนี้นะ ข้อต่อไปเป็นข้อตี้ 7 จื่อเสียงดีงามหรือว่าเลวร้าย ชัยชนะหรือว่าพ่ายแพ้ ผลได้หรือว่าผลเสีย ต่างสะดุดหยุดลง เมื่อชีวิตเฮาปิดฉากลงไปตี้ปลายตาง บ่ได้ไปสักอย่างเนาะ จื่อเสียงเกียรติยศหยังต่างๆ เนี่ย เอาไปบ่ได้นะ เปิ้นว่ายศและลาภหาไปมิได้แน่ เนาะ ต่อไปข้อที่ 8 ยศถาบรรดาศักดิ์ อำนาจวาสนาบุญบารมี บ่มีไผยึดครองได้ตลอดไปเนอะ สุดท้าย รวยก็ตาย จนก็ตายนะ เปิ้นว่าต้องตระเวน ต้องตระหนัก ฮู้ตั๋วเองแท้จริง ฮู้ตั๋วเองแท้จริง เดี๋ยวก่อนเนอะ ฮู้ตั๋วเองแท้จริง ชีวิตก็เป๋นเพียงเช่นนี้เอง นี่ กันเฮาคิดว่ามันต้องเป๋นเช่นนี้เองนะ ต่อไปหลวงเป๋นข้อที่ 9 เนอะ เปิ้นมีฤดูนะ วสันตฤดูนี่ฤดูฝนเนาะนะ ฤดูวสันต์ผ่านไปตามด้วยคิมหันต์ แล้วก็ถึงสาด แล้วก็เหมันต์ เนี่ย ฤดูกาลทั้งสี่นี่นะ น้ำขึ้นมา เปิ้นว่าทั้งน้ำขึ้นน้ำลง หมุนเวียนเปลี่ยนไป บ่ฮู้จบสิ้น เปิ้นว่ามองทะลุทุกมิติชีวิตคน ทุกๆ คน ทุกๆ ครอบครัวนี่ต่างมีปัญหาแตกต่างกันไป บ่เหมือนกันนะ เปิ้นว่าต่างปัญหาแตกต่างกันไป บางคนรวยก็ตุ๊กข์ไปแบบคนรวย บางคนจนก็ตุ๊กข์ไปแบบคนจน มันบ่เหมือนกันเนาะ เอาข้อที่ 10 เลย ศรัทธา มันหนักอยู่นะ เปิ้นว่าการมีบุตรชายหญิง ก็เป๋นภาระของพ่อแม่ที่จะได้อุ้มชูเลี้ยงในอ้อมกอด ย่อมเป๋นสุข ลูกหลานต่างมีบุญญาวาสนาของตน อย่าควบคุมบังคับเหมือนใส่ในกรงนะ อย่างใส่ในกรงยามแก่ สุขภาพเนี่ย ของเฮานี่สุขภาพดีก็ปอใจ๋แล้วเนาะ ยามเมื่อเฮาแก่เฒ่า ลูกหลานน่ะปล่อยมันเต๊อะเนาะ ศรัทธา อย่างตุ๊ลุงว่าน่ะ อันเลี้ยงได้ก็เลี้ยง เฮาเลี้ยงได้กะกาย ใจ๋มันเฮาเลี้ยงบ่ได้นะ อันหน่อยแต่มันสุดขอด มันป๊นขอด มันตึงดีอะเนาะ หลวงกึ๊ดว่าอี้เต๊อะ เดี๋ยวนี้ว่าหยังมันก็บ่ได้ ข้อที่ 11 ชีวิตหมุนเสมือนผึ้งนะ ชีวิตของเฮานี่นะ ของคน ชีวิตของมนุษย์นี่เหมือนแมลงผึ้งน้อย เหมือนผึ้งน้อย โน่นบ้าง เปิ้นว่าเช้าบ้างเย็นนี่ เช้าโน่นเย็นนี่ มันจะตระเวนดูดน้ำหวานจากเกสรดอกไม้ สั่งสมเป๋นน้ำผึ้ง เหนื่อยยากมากทั้งตลอดเปื้อไผ วาระสุดท้ายก็กลับสูญเปล่า ไร้ค่าส่วนตน เนี่ย มองหันธรรมแท้ มองหันธาตุแท้ ฮู้เช่น เปิ้นว่าฮู้เช่นเห็นชาติ รู้เช่นเห็นชาตินะ ควรผ่อนคลายการขับเคี่ยว ลดละแย่งชิงดีชิงเด่นกันเน่อ หื้อทะนุถนอม ฮักษาน้ำ ฮักษาใจ๋เปื้อความสมบูรณ์ในวัยชรา ดังหมาย ดังใจ๋ปองเนี่ย ข้อตี้ 12 เน่อหลวงเน่อ ข้อตี้ 12 เปิ้นว่า มองจากไกลนะ เฮามองจากตางไกลนี่ หันโรงพยาบาลคล้ายสวรรค์ว่ะ หันโฮงยานี่คล้ายสวรรค์ แล้วก็มองเข้าไปใก้ หันธนาคารเหมือน หันธนาคารดึงดูดกอบโกยทรัพย์นี่ นับบ่ถ้วน เข้าไปแล้ว โอ้ เหมือนห้องขังแท้หมอ ต้องป้องกัน อย่าเข้าไปใก้โดยเด็ดขาด เอา ข้อตี้ 13 นะหลวงเน่อ นี่ อันนี้เรื่องสุขภาพเน่อ ร่างกายของเฮานี่ ขอมันแข็งแรงนะ เปิ้นว่าสุขภาพดี เป๋นสินทรัพย์นับไม่ถ้วนนะ สุขภาพดีเหมือนออมทรัพย์เน่อ โรคภัยไข้เจ็บนี่ก็คือการกู้เงินใจ๊หนี้ ป่วยหนัก อาจล้มละลายหมดตั๋ว บ่ใจ้อู้ล้อเลียน ล้อเล่นนะ เปิ้นว่า เดี๋ยวก็สาย เดี๋ยวก็จะสายเกินไป นี่ ศรัทธาญาติโยมตังหลายเอ้ย สุขภาพดีเนี่ย เหมือนกับทรัพย์สินของเฮาเนี่ย เปิ้นว่ามีเงินมีคำ หรือว่ามันเต้ากับสุขภาพเฮาดี เปิ้นกิ๋นได้กิ๋น เปิ้นไปได้ไป เปิ้นตานได้ตานนี่เนาะ ข้อตี้ 14 รองสุดท้ายแล้วหลวงเอ้ย ลุกขึ้นนะ เปิ้นว่าลุกขึ้นปกป้องสุขภาพ บ่นอนรอหื้อไผมาหลอกเอาเงิน บ่มีไผมาหลอกเอาเงินไป บ่ดูแลสุขภาพเต้ากับเลี้ยงหมอ เลี้ยงดูหมอว่ะ จ้วยเหลือโรงพยาบาล มองการไกล ฮักครอบครัวต้องฮักษาตนเองก่อน นี่ศรัทธาเนอะ ข้อตี้ 15 สุดท้ายแล้วนะหลวงเนอะ ข้อตี้ 15 เปิ้นว่าชีวิตนั้นแสนสั้น อย่ามัวเมาวุ่นวาย อย่าวุ่นวายกับการหาเงินหาทอง แม้มีมากเพียงใด ก็ใจ๊ห้ามตะวันหยุดบ่หื้อตกบ่ได้ เนาะ เปิ้นว่ามีเงินนักเพียงใดก็ตาม ห้ามตะวันบ่หื้อหยุดตกก็ตึงบ่ได้นะ เงินทองซื้อสุขภาพร่างกายแข็งแรงก็บ่ได้ ความปิ๋นความต๋ายปิ๋นดวงชะตากรรม เปิ้นว่ามั่นคงร่ำรวยเป๋นลิขิตฟ้า นี่ อยากจะฝ่าฝืนนำปา แม้บุญบ่มา บุญเฮาบ่มาเนี่ยนะศรัทธา ดิ้นรนเต้าใดก็ไร้ผลเนอะ มันมีบุญเก่ามาเสริมอะนะ หยังก็บุญเก่าหมดอะศรัทธานะ บุญใหม่เฮาก็สร้างไป บุญเก่าก็เสริมเข้ามานะ ลูกหลานต่างก็มีบุญมาวาสนาเกิด อย่าปิ๋นงัวปิ๋นควาย ฝ่าฝืนเปื้อลูกหลานนะ ต้องวิเคราะห์เจาะลึก ฮู้ซึ่งสิ่งใดหนักเบานะ ลาภยศสรรเสริญเป๋นเพียงปุยเมฆลอยผ่านไปนะ มั่งคั่งมั่งมีศรีสุข เป๋นแค่งานเลี้ยงเฉลิมฉลอง นี่ เฮามีเงินมีคำ เรียกว่าเป๋นงานเลี้ยงเฉลิมฉลองว่ะ แค่พริบตาเดียวเส้นผมเฮาก็ขาวโพลนเต็มศีรษะ โอ้ เฒ่าเว้ยเหาะ เรื่องราวทั้งหลายที่ผ่านมา ไปราวหมอกควันเนอะ มันก็ไปกับราวหมอกควัน บ่ควรเอามาเอาปิ๋นเอาต๋ายทุกเรื่องราว เปิ้นว่าโรคจิตใจหมองนะ โรคจิตหมองใจ ทรมานกายเปล่าๆ นี่ แล้วก็ขอแถมท้ายแถม 10 เคล็ดลับแถม 10 ข้อเนอะ สิ่งตี้ 10 ข้อต่อไปนี่มีหยัง สั้นๆ นะโยมเนอะ หนึ่ง มีใจ๋เปิดกว้าง สอง คิดให้ตก สาม ทิ้งให้ได้ วางให้ลง สี่ วางให้ลง ห้า เปิ้นว่ายอมถอย นี่ หก ให้อภัย เจ็ด เห็นใจ แปด ละทิ้ง เก้า ยินยอม สุดท้าย ข้อตี้ 10 มีคุณธรรม นี่ อันนี้นะ ศรัทธาข้อคิดเนอะ คติธรรมจากคุณแม่เดือนเพ็ญ ทิมหว่างนะ ก็เป๋นข้อคิด 15 ข้อด้วยกั๋นเนอะ ศรัทธาญาติโยมตังหลาย เอามาพินิจพิเคราะห์หื้อศรัทธาได้ยินได้ฟังกั๋น เจ้าก็ของปี้อ้ายเนาะ บรรจง กันทวงศ์ ตอนนี้ไปก็จะเป๋นนิทานก้อมอะกะศรัทธา นิทานนี่เปิ้นมีเรื่องหยังพ่องอี้นะ เดี๋ยวก่อน เดี๋ยวก่อน เอาอันนี้เปิ้นว่า ร่วมสุขร่วมทุกข์เนี่ยมันเป๋นจาใด ลองฟังผ่อเนอะศรัทธาเนอะ ร่วมสุขร่วมทุกข์ สุวรรณ เปิ้นว่าสุวรรณมิคชาดก นี่ เปิ้นว่าร่วมทุกข์ร่วมสุขนะ ณ เชตวันวิหาร พระพุทธเจ้าเปิ้นตรัสชาดกเรื่องนี้ เปื้อสอนธิดาเศรษฐี ก็คือลูกสาวท่านเศรษฐีนะ แห่งเมืองสาวัตถี หื้อหันว่าภรรยาควรฮู้จักเอาใจ๋ใส่ เคารพยำเกรง และก็ซื่อสัตย์ต่อสามีนะ ก็มีใจ๋ความว่าดังนี้เนอะ มีใจ๋ความว่าดังนี้นะ ในอดีตนะ พระตถาคตของเฮาเนี่ย เสวยพระชาติเป๋นพญาเน่อ ก็คือกวางอะเนาะ เน่อเนี่ยคือกวางฟานเนี่ยหลวง เป๋นพญาเน่อ ปกครองบริวารเป๋น 80,000 ตั๋ว ดู โอ้ แล้วก็พญาเน่อนี่ก็มีนางเน่อเป๋นภรรยาอยู่ตั๋วนึ่ง เนี่ย อยู่ตั๋วนึ่ง คือเป๋นนางพญาอยู่ตั๋วนึ่งนะ เป๋นภรรยาของพญาเน่อนะ มีอยู่หั้นครั้งนึ่งนะโยมเนอะ พญาเน่อนี่ก็ปรากฏว่าพลาดท่ากับไปติดบ่วงของนายพราน ไปติดบ่วงของนายพราน เปิ้นตกบ่วงไว้ ก็บ่สามารถที่จะหลุดออกไปได้ แน่ จึงส่งเสียงฮ้องเรียกบริวารหื้อมาจ่วยนะ หื้อมาจ่วยเหลือ บริวารก็มาว่ะ บริวารก็ได้ยินก็มา แต่ว่ามีเพียงนางเน่อนะ ก็คือเป๋นภรรยาน่ะ โอ้ วิ่งเข้ามาจ่วยนะ นางเน่อก็มาจ่วย แต่ก็ว่าเขี้ยวมันจะเหมือนเขี้ยวหนูอะเนาะ มันมาขบเจิกก็บ่ปุดบ่ขาดนะ พญา อันนางเน่อนั่นนะ ขบบ่วงเจิกนั้นตี้แห้วนั้นก็ตึงบ่ปุดบ่ขาด บ่ยอมขาดเลย เมื่อวันนายพรานเนาะ มาถึงนางเน่อนั่นนะ โอ้ มันมาปะใส่พญาเน่อติดบ่วงแห้วแล้วนะ พญาเน่อเข้ามาจับพอดี นางเน่อนั่นก็ โอ้ มาหมอบลงอยู่ตี้ปื้น แล้วก็ขอความเมตตาว่า ป้อพรานเอ้ย ขอความเมตตาเต๊อะนะ ขอความหันใจ๋ นางเน่อก็กล่าวขอชีวิตพญาเน่อ ผู้ตี้เป๋นสามี ด้วยน้ำต๋านองหน้าว่า พอดีก็ว่า ก็บังเกิดความสงสารว่า นายพรานคือเกิดความสงสาร แล้วก็มาเลื่อมใสในนางเน่อตี้เปิ้นมีจงรักภักดีต่อสามี ขนาดว่าบริวารตังหลายเป๋น 80,000 มีใผมาสักตั๋ว มีนางเน่อเนี่ยนะ ซึ่งเป๋นภรรยาของพญาเน่อ จึงมาแกะบ่วงป่อยพญาเน่อเป๋นอิสระไปว่า โอ้ ในครั้งนั้นพญาเน่อนั้นก็เป๋นอิสระแล้ว หันว่านายพรานนี่มีคุณธรรมนะ มีบุญคุณแก่ตน ก็เลยมอบอัญมณีตี้ตนได้มาจากป่าหื้อหนึ่งก้อน ดู มันเป๋นหยังเนาะ อัญมณีเนี่ยเนาะ หื้อหนึ่งก้อนว่า ปรากฏว่านายพรานเน่อก็เป๋นคนมั่งมีศรีสุขร่ำรวยไปก็บ่ล่าสัตว์ซ้ำๆ นะ แล้วต่อมานางเน่อนั้นกับพญาเน่อนั้นก็เข้าไปสู่ป่าดั้งเดิม เรื่องนี้ก็จบลงไปนะลุงเน่อ ข้อคิดในกาลต่อมานางเน่อนั้นก็คือธิดาของเศรษฐีในกาลบัดนี้นะ พญาพรานนั้นก็คือพระฉันทะ พระฉันนะเน่อ พระฉันนะ และพญาเน่อนั้นก็คือเราตถาคตนะ ข้อคิดเรื่องนี้เปิ้นก็บอกว่า ภรรยาควรมีหน้าที่ดูแลเอาใจใส่ และซื่อสัตย์ต่อสามีนะ จบสาระเรื่องนี้ เปิ้นเรียกว่านะ ช่วยร่วมทุกข์ร่วมสุขนะ อันนี้ร่วมทุกข์ร่วมสุข อันนี้เป๋นสีสามีภรรยาซึ่งกันและกันนี่เปิ้นก็หื้อมีความไว้วางใจ๋กัน มีความฮู้ มีความซื่อตรงต่อกันเนี่ยนะ เปิ้นว่านะ เป๋นโผแก้วเมแสง โผแป้งเมฮัก เหมือนกับพระเวสสันดรกับนางมัททีฮักกันแป้งกัน เป๋นสีสามีภรรยาตี้ดีต่อกันนะ มีแถมเรื่องหนึ่งดู อันนี้เรื่องหยังเนี่ย เดี๋ยวก่อนเน่อ มีแถมเรื่องหนึ่ง อันนี้เรื่องว่าเกือบตายเพราะสตรี ปิ๊ดจะฮือลองฟังบ่เนาะ เปิ้นว่ามหาโมลชาดก เกือบตายเพราะสตรี ณ เชตวันมหาวิหารเนี่ย พระพุทธเจ้าเปิ้นตรัสชาดกเรื่องนี้แก่ภิกษุตี้จะสึกเพราะท้อต่อกิเลสรูปหนึ่งเน่อ ตุ๊เจ้าต๋นหนึ่งเปิ้นท้อต่อกิเลสรูปหนึ่งเปิ้นจะสึกอี้นะ เปิ้นสอนหื้อว่าตัณหาราคะนี้เกิดขึ้นจากสตรีน่ะนะ มันข่มได้ยาก ต้องมีความตั้งใจ๋แน่วแน่นะ ก็มีใจ๋ความว่าดังนี้เน่อ ศรัทธา ในอดีตชาตินั้น พระพุทธเจ้าของเฮานี่เสวยพระชาติเป๋นพญานกยูงทอง โอ้ อันนี้ก็อุเตอาเปกั๋นเนี่ยเนาะ โมหะปริตรก้า ลองฟังว่าในหลวงเน่อ ตี้เฮาสวดอุเตตะยัญจะกุมาน่ะ พระพุทธเจ้าของเฮานี่เสวยพระชาติเป๋นพญานกยูง ตี้มีสีทองเปล่งปลั่ง เมื่อว่าได้ดื่มน้ำตี้ลำธารน่ะ ได้ดื่มตี้น้ำลำธารน่ะ พญานกยูงทองนี่ก็ไปหันเงาของตั๋วเอง ว่ามันแตกต่างจากนกยูงตั๋วอื่นๆ เน่อ คือว่าสีมันเหมือนกั๋น สีมันเปล่งปลั่งอะนะ ผุดผาดเปล่งปลั่ง เป๋นดีเป๋นงาม จึงได้แยกตั๋วอะ แยกตั๋วเองน่ะ ไปอยู่ในถ้ำ นั่น แยกจากเจ้าหมู่ไปอยู่ในถ้ำ นายพรานคนหนึ่งว่ะ เปิ้นฮู้ช่องทางพญานกยูงทองนี่นะ นายพรานคนหนึ่งฮู้ตี้ช่องของนกยูงทอง เมื่อใก้ตี้จะต๋ายแล้วเนาะ นายพรานเนี่ยนะก็ฮ้องลูกจายมาบอกว่า ตี้ซ่อนของนกยูงทองนั้นอยู่ หื้อฮู้ อยู่ตี้ถ้ำเลยนะ บอกคือลูก เมื่อว่านายพรานนั้น ลูกจายนั้นก็ ลูกจายนายพรานก็ฮู้ว่าพระราชานะ พระราชาเปิ้นต้องก๋านนกยูงทองไปหื้อพระมเหสี จึงไปบอกเนี่ยเนาะ นะ แต่ว่า แต่บ่ว่าจะเป๋นใผก็ต๋ามเน่อ ตี้จะไปเอานกยูงทองนั่นนะ ก็เพราะว่าบ่ได้ เพราะว่าพญานกยูงทองนี่เปิ้นมีคาถา มีคาถานั่นกั๋นน่ะ เปิ้นมีคาถาสวดตึงวันตึงวันเนี่ย ปกป้องคุ้มครองป้องกั๋นแคล้วคลาดปลอดภัยกู้อย่างอะนะ มีคาถาหยังก็โมหะปริตร อุเตตยัญจะกุมาน่ะเนาะ ตี้เฮาจังสวดนั่นน่ะ จึงหื้อรอดปลอดภัยทุกครั้ง จ๋นทำหื้อพระมเหสีน่ะ ของพญาเจ้าเมืองน่ะ ตรอมใจ๋ต๋ายไปเหียว่ะ โอ้ นั่น พระราชา ซึ่งก็เป๋นพญาเจ้าเมืองก็เลยสร้างความแค้น มีความแค้นมากนัก จึงหื้อสลักหินเน่อ จุ่งไปสลักหินบอกว่าใผก็ดี ตี้ได้กิ๋นนกยูงทองน่ะ เป๋นอมตะเน่อน่ะ เปิ้นบอก เปิ้นป่อยข่าวไว้น่ะ ใผได้กิ๋นนกยูงทองต๋นนี้นะ จะเป๋นคนอมตะ คือบ่ต๋ายเน่อนะ บ่มีก๋านเกิดแก่เจ็บต๋าย เป๋นอมตะอยู่ตลอดชั่วนาตาปีอีกอะนะ จึงมีแต่คนไปต๋ามล่าว่ะ โด ใผก็ใค่เป๋นอมตะเนาะ มันเกิดแก่เจ็บต๋ายแล้วนี่ เป๋นอมตะ ปากั๋นไปล่าหาเนี่ย ก็โต จ๋นผ่านไปเจ็ดราชกาลว่ะ โด โอ้ เจ็ดราชกาลน่ะ คือมีใผปราบนกยูงทองต๋นนี้ได้ มีใผยับได้ แล้วก็มีนายพรานผู้นึ่งผู้ล่วงรู้ อันนี้เปิ้นมีปัญญาเน่อ นายพรานต๋นนี้มีปัญญา เปิ้นล่วงรู้คาถานกยูงทอง ตี้มีคาถาน่ะ แต่ก็ต้องฮักษาศีลพรหมจรรย์เน่อน่ะ จึงจะใจ๊คาถาได้ นายพรานนั้นก็เลยเลี้ยงนกยูงตั๋วเมีย นกยูงแม่นะ แล้วก็นำไปร่ายรำ สอนนกยูงตั๋วเมียเนี่ยร่ายรำ ร่ายรำอยู่ตี้หน้าถ้ำ ตี้นกยูงทองอยู่หั้นนะ นกยูงทองก็เลยหันอันนกยูงตั๋วเมียนั่นน่ะ ก็เลยมีความอดทนบ่ไหวอะเนาะ ก็เลยมีความกระสันในต๋นตั๋ว จึงได้ออกจากในถ้ำมา ผลสุดท้ายก็เลยถูกนายพรานผู้มีปัญญาจับเอาไปได้นะ นายพรานก็บ่อยากจะตกนรกเน่อ เนี่ย นายพรานนี่นะ ก็ขึ้นเป๋นนายพรานตี้ว่ามีคุณธรรม บ่อยากจะตกหม้อนรกหั้นนะ เพราะว่านกยูงทองนี่เป๋นพญานกยูงทอง เลยว่า เลยป่อยไปกั๋นเนาะ บ่ทำลาย บ่ทำลายนะ บ่ทำลายหื้อศีลนกยูงทองตั๋วนี้นะ พญานกยูงทองนี่ก็จึงป่อยนกยูงทองนี่ไป นี่ เรื่องนี้ก็จบลงไปซะละ ต่อมานี่นกยูงทองนั้นก็เกิดคือเราตถาคต ข้อคิดเรื่องนี้เปิ้นบอกว่า ตัณหาราคะข่มได้ยาก ต้องนั้นใจ๊ความพยายามอย่างสูงสุด นี่ จบลงไปซะละ ก็บ่ม่วนซะเท่าใดละนะ คือพญานกยูงทองก็มันก็มาจากอันนี้นะซะละ เปิ้นได้สวดโยโกฮ้องนะ โมหะปริตรอุเตกะหยังกะอีกอะ ตี้เฮาจังสวดกู้เตื้อน่ะนะ พญานกยูงทองแคล้วคลาดปลอดภัย เจ็ดราชกาลกะดู ตี้แม่น้อยจังเล่าหื้อฟังน่ะนะ ศรัทธาเนาะ เป๋นนิทานธรรมเน่อ ตี้ได้รับเมตตาจากต้านพระอาจารย์เจริญ โชติธัมโม เมืองฝางปู้น เปิ้นมอบหมายถวายไว้ ก็เอามาแก้ขัดเอกอะ ความจริงมันก็บ่ใจ้ยาว แต่ตุ๊ลุงก็แหม่ไปพ่องนะ ขยายไปพ่องเอกอะนะ แล้วก็แถมอันหนึ่งก็เป๋นนิทานธรรมจากอันของท่านพระมหาสมชาติ ชาตปัญโญเนาะ ซึ่งเปิ้นก็มอบหมายถวายไว้นะ ก็ไปปะกั๋นตี้หั้น ดอยนางแก้ว เปิ้นก็เอายืนปันหื้อเนาะ นะ ฉะนั้นก็ขอขอบคุณเนาะ เอา ศรัทธาญาติโยมตังหลาย วันนี้ก็มาเล่ารายการหยังหื้อฟัง แต่ว่าก็อันมีข่าวสารงานบุญเนี่ย ภาคตอนกลางวันนี่เนี่ย จะมีก็ตอนเจ๊าปู้นน่ะ วันพัดปู้นเนาะ แล้วก็จะมีรายจื่อรายนามอ่านหื้อสักหน้อยนะ ตอนตี้วันพัด ตี้ลันประกาศไปวันนั้นก็ ใผบ่ได้ยินจื่อก็อดเอาเนาะ แล้วก็ตังเวงป่าป่อนมีหั้นนั้น 10 ซองก็หั้นเนาะ ตี้เปิ้นส่งมานั่นนะ ก็จะได้ประกาศ พรุ่งนี้ก็จะส่งกระแส กระจายเสียงไปตังปู้น ตัง แม่ขจารโมเดิร์นนี่นะเนาะ แม่ขจารโมเดิร์นก็ไปตางฝั่งเจียงฮาย ฝั่งแม่ขจารโมเดิร์นนี่ก็ตางเวียงป่าเป้า อันนั้นก็ไปไกลเหมือนกันเนอะ แถวพะเยาเจียงฮายไว้นะ ตี้เปิ้นฟัง แล้วก็ตางบุญญาวาสด้วยเนาะ บุญญาวาสนี่ก็เป๋นสถานีของมหาวิทยาลัย มหาจุฬาลงกรณราชวิทยาลัย มจร เปิ้นน่ะ เปิ้นก็ภาคตอนเจ๊าเปิ้นก็เปิดตั้งแต่ตี 3 ไปเนาะ แต่เมื่อเจ๊านี่ก็พลาดสักทีนะ ตุ๊ลุงเช็คระบบนะ แดนดินถิ่นล้านนาก็ดังชัดเจนดีนะ เมืองฝางแถม ก็ต้องขอขอบคุณตางเจ้าหน้าที่ดีเจ วันนั้นปะหันสักคำหอ ตุ๊ปี้โจ้ขอก้านี่ ตางตี้เปิ้นอยู่เบื้องหลังความสำเร็จนี่นะ ตางท่านพระอาจารย์วิสุวัฒน์เขาก้าเนี่ย ก็บ่เป๋นหยัง เปิ้นก็อำนวยความสะดวกในการตี้ว่ามีการมีงาน เปิ้นก็ลิงก์สัญญาณไป ถ่ายทอดเสียงหื้อได้ฟังกั๋นเนาะ ปี้น้องตางเมืองฝาง ก็ได้รับบารมีธรรมของหลวงป้อพระครูสุจิตานุรักษ์ โอ้ วันนี้เปิ้นก็สนับสนุนเนอะ ศรัทธา นะ ประทับใจ๋ ศรัทธาญาติโยมตังหลาย ตี้ตุ๊ลุงเขาก็ดี ตุ๊นใดตุ๊นนึ่งก็ดี เปิ้นมานี่นะ บ่ใจ้ว่าจะมาเรียกร้องเรียรัยหยังละ มาก็โดยจิตโดยใจ๋ แล้วก็หลวงป้อเปิ้นบอกว่า ตี้เปิ้นหื้อนั้นโดยความศรัทธา หื้อความศรัทธา เพราะว่าสตังค์นี่จะเอามาหื้อกั๋นง่ายๆ นี่บ่ได้ ศรัทธาญาติโยมเนาะ กั๋นเหิมไหลใค่มันย้อยตึงได้มันมาดู ลองไปผ่อลอดน่ะ หลวงป้อเปิ้นบอกว่า ขนาดแม่ก๊าในกาดผิด อันทอนสตังค์ผิดกั๋นน่ะ ดูดนั่นปูนปี้กั๋นเนอะ อันนี้เปิ้นหื้อเฮาโดยจิตโดยใจ๋นะ ก็บ่ใจ้เรียกร้องสังแหละ ตุ๊ลุงเขาก็มาโดยจิตโดยใจ๋ บ่ใจ้ว่าเรียกร้องสังอะ ก็ได้รับความเมตตาจากหลวงป้อ เปิ้นหื้อคติธรรมนะ ในวันประชุมน่ะเนาะ แล้ววันพูกนี้ก็จะบ่ลืมเนอะ ศรัทธา วันพูกนี้ก็วันพุธนี่ก็ฟังท่านพระครู หลวงพ่อท่านพระครูสุเมธธรรมเสวี ก็ระวังอะกั๋นเนาะ หลังว่าวางอะ ทุกวันพุธนะ กับท่านอาจารย์พระครูอภิวัฒนวิกรมนะ เปิ้นก็ ตุ๊ลุงก็ตึกวันเนี้ยนะ วันจันทร์วันอังคาร วานี้ก็บ่ได้ออกสักกำ ว่าก็หื้ออาจารย์เน้นหลักแตน แล้วก็เมื่อค่ำมืดก็ถ้าฟังอาจารย์เน้นหลักเนอะ อาจารย์เน้นหลักปัญโยนั้นก็จะเข้าตั้งแต่เวลา 2 ทุ่มจนถึง 4 ทุ่มเป๋นต้นไป เอี้ย ศรัทธา อย่างตุ๊ลุงยังดีก่ะ ศรัทธาตุ๊ลุงเอ้ย ตุ๊ลุงเนี่ยอยู่เก้ากลางเนาะ อาจารย์พระครูไลน์มาบอกมา ตุ๊ลุงก็เข้ารายการนี้ก็แล้วฮะนะ แล้วอาจารย์เน้นหลักเนี่ย ลุกตั้งปุ้นน่ะ เวียงหนองหล่อง ว่าดู ต้องมีรถมาส่งนะ เนี่ย แล้วก็ปิ๊กก็ปิ๊กปอเดิกอะ แล้วก็ชับเดก็คนตี้มาส่งนะ เปิ้นก็เอามาละไว้นี่ แล้วเปิ้นก็ปิ๊กไปกำ แล้วใก้ว่าเปิ้นจะจบแล้วเปิ้นก็มาอะ เนาะ ก็ยากเหมือนกั๋นนะ ศรัทธา แต่ก็ยังดีอยู่นะ อาจารย์เน้นหลักยังใก้อยู่ พระอาจารย์วรรณชัยนี่ก่ะ ศรัทธาเอ้ย ขุนแปะปุ้นน่ะ ดู พุทธศรีคีรีว่าดู น้ำมันก็คนเดียว รถก็คนเดียว เสาะหาคนขับเอง จบรายการตี้นี่ 10 โมง ไปถึงปูนเตงบ่ดู โห บ่ใจ้ใก้นะ ศรัทธา ขึ้นดอยลอยห้วยเนอะ ตี้พุทธศรีคีรี ตุ๊ลุงก็ไปกู้ปี๋อะนะ ก็เวลาเปิ้นมีงาน งานกฐินก้าเนี่ย ไปนอนปูนกู้ปี๋อะ แล้วปี๋นี้ยกเลิกอะ กับโควิดนะก่ะ บ่ได้ไปสักกำเนาะ แต่กฐินเปิ้นก็มีนั่นเนาะ เนาะ ฉะนั้นก็ฝากฝังไว้เนอะ ศรัทธาเนอะ ครูบาอาจารย์เนี่ย อาจารย์พระครูอภิวัฒนวิกรมเนี่ย เปิ้นก็เน้นเนาะ เปิ้นห้ามเร่ไร้นะ คืนเฮานี่ก็มีเร่ไร้ นอกจากว่าเฮาบอกบุญเนาะ บอกบุญนะ งานหั้นเปิ้นมีเนอะ เปิ้นเดี๋ยวนี้เปิ้นจะมีงานเนอะ งานศพครูบาอาจารย์ ศพตุ๊เจ้าก้าอี้นะ ไผจะไปฮับโฮงตาน ไผจะไปฮับสัง ตุ๊ลุงประกาศได้ก่ะเนาะ มีการมีงานอี้นะ ส่งมาเถอะนะ ถ้าว่าไผวัดใดมีการมีงานก็นิมนต์ครูบาอาจารย์ส่งไลน์มาได้นะ ประกาศเปิ้นเป๋นการกระตุ้นเนาะ กระตุ้นการทำบุญ พี่น้องบ้านเฮาเนี่ยไปอยู่เมืองฝางจะหลายเด้อ โห บ้านเฮาจะมีงานเฮ้ย เปิ้นก็จะได้ฮู้นี่เนาะ ขอบคุณคุณแม่จงดี เชื้อกันทานะ ยังบ่ฟื้นนะ 100 เปอร์เซ็นต์ อย่างนั้นนะ อันนี้เดียวกันเนอะ เอาตุ๊ปี้โจ้ วันนี้ก็ขนมตุ๊ลุงตกค้าง ขนมตุ๊ลุงตกค้างนะ โอ้ ก็บ่เป๋นหยังแล้วเนอะ คุณแม่จงดีนะ ฟังตุ๊ลุงย้อนหลัง เอาอาจารย์สมุวิศวัตรแถมเนาะ ขอบคุณนะแม่เนอะ เข้าใจ มีความสุขดีนะ ยังฟื้น 100 เปอร์เซ็นต์ ก็อากาศเนี่ยดู มันอากาศมันฮ้อนนะแม่เนาะ ก็ขอบคุณเนอะพี่น้องเมืองฝางเนี่ยเปิ้น โอ้ เอากันเป๋นกันแต๊ เป๋นดีกับพี่น้องเมืองฝาง ไปถึงหกคันรถตู้ ขอบคุณตังคณะศรัทธาตังเมืองฝางตวย แล้วก็แม่ไพรเนาะ แม่ไพรก็คือแม่อำภาพันธ์ ชัยเมืองยองเนี่ย เปิ้นอยู่หลายปีเนี่ยนะ ฟังตุ๊ลุงอยู่เนอะนะ ขอบคุณเนอะ แม่จิรพันธ์ โมป้อ อันนี้พี่น้องบ้านไกลปุ้นนะ แม่คาจานปุ้นนะ น้องโบปุ้นนะ เวียงป่าเป้า เปิ้นก็ทักเข้ามา อันเจ้าเนี่ยก็ที่ได้ตักตายไปแล้วเนาะ ตักตายไปแล้ว ตอนนี้ไปตุ๊ลุงก็จะเปลี่ยนบรรยากาศเนาะ จะเปิดสายมันสักหน่อย แล้วก็จะได้ออกรายการ ก็ฟังรายการอื่นต่อจากทางตุ๊ลุงนี่แถม โปรโมทชัยพรกะ หรือว่าอาจารย์พระครูไพศาลก็ถ้าฟังเอาเนอะ ศรัทธาเนอะ อาจจะมีถึง 5 โมง 6 โมงกว่านะ ไปถึงปุ้น โอ้ เข้ามาใหม่เนอะ เข้ามาใหม่ 026 เนี่ยนะ โอ้ จะไปใจน้อย แต่ได้ฮับสักกำอะ ยั้งไว้นี่ เอ้า รอบสองก็ 089 955 6506 นี่ โทรมาหื้อเป๋นกำลังจิตกำลังใจละ เช็คคลื่นเช็คสายเนาะ ว่าฟังผลการฮับฟังเป๋นจาใด อยู่ตางใดตางแม่แจ่มรอฟังกั๋นอยู่ แต่เมืองลี้นี่เปิ้นจะได้ฮับเนอะ แลงไหมนะ เปิ้นฮับเจ้าว่ามันคืนบ่ ตางเวียงป่าเป้าลอ ตางปอเย็นเขา ปอบุญเย็น นั่นเปิ้นฟังอยู่กั๋นเนาะ แล้วก็ปอวินเขาก้านี่ ปอวินเขา แม่จันเขาเนี่ย เปิ้นฟังตางเฟซตางไลน์พ่อง ยายพร เจริญปอน นมัสการเจ้าตุ๊ลุง โอ้ ยายพรมาแล้ว ยายพร ฝนตกเหรอ ก็มืดๆ ด้วยนะ ตก ร้องบัวแดง ด้วยลมด้วยนะ ก็มันตก มันถึงตกเนาะ มันถึงยามมันตกเตอ มันถึงตก มันก็บ่ตกก็ อากาศก็ฮ้อนนะ นี่ตำบลฮ้อนเหรอ ฮ้อนจ้ะ ก็ครบ เปิดพัดลม นะ เปิดพัดลมมาหัน แต่ไปตากแดดเนอะ จะเป็นหวัดนะ เจ้า มันหาจะไปอบเย็นนี่ อ๋อ เจ้า มันมาจับกันอยู่ ดีแล้วกะ ดีแล้วกะ พวกก็ฟังแถม ฟังตุ๊นอื่นต่อไปแถมเนาะ ขอบคุณยายพรนักๆ เด้อ พวกก็ฟังตุ๊นอื่นต่อไปแถม นะ คำบึด คำบึดก็ฟังพระอาจารย์เน้นหลักแถมเนาะ อ้าว สาธุ สาธุ ยายพร ร้องวัวแดง สันกำแพง เจียงใหม่ เจริญปอน เจ้า ไหว้สาเจ้า ฟังอยู่เนอะ แม่หยัง แม่หยัง อยู่บ้านเฮาเนี่ยแก ดอยน้อย อ๋อ แม่ครูอะ โอ้โห เจ้า แม่ครู แม่ครูฟองจันทร์ ฟัง เขียวหน่อเมือง กลางคืนก็ฟังอยู่ แต่กะน้อง ฟังเอ่ย เปิ้นโทรอู้ก็ม่วนนะเจ้า เอิ้นก็บ้านเปิ้นนี่บ้านโต กินข้าวบ่ถึงวันอะ เจ้า เขียวหน่อเมือง ดีเลยนะ เจ้า ชัดเจนดีเนาะ ฮะ ชัดเจนดีอยู่เนาะ ฟังห้วย เจ้า ตองสัก เจ้า ดีแล้วกะ โอ้ ยินดีหลายๆ เนอะ เจ้า แม่ครูเนอะ สาธุ สาธุ แต่ว่านี่ ตุ๊ปีหนึ่งก็มา แต่ว่าตุ๊ปีหนึ่งเขาก็มา เปิ้นมาเปกตุนะกะ เจริญปอน ครับ ลุงครับ ปอวิน ครับ ปอหลวงวินเนาะ ครับ ครับ ปอหลวงวิน พาดพิงเปิ้นลูกเขาก็มา ฟังว่าสายว่างอะ โทรของเลย สันขี้เหล็ก ชัดเจนเนอะ ตำปูนนี่มืดวะ มืด มีฝุ่นเนาะ 2 วันนี่ก็มีฝนเนาะ คนหนึ่งอะ ปีนี้ก็ฮ้อนเหมือนกันนะ ตอนนี้ก็บ่มีฝนหรอ ถ้าจะแย่งเหมือนกันนะ เนี่ย บดมากำเจ้าหายไปนี่ จะมีอยู่จ้ะ แต่มีอยู่ มันถึงข้าวตัวโด มีอยู่ นั่นปิ้งขึ้นหนักนี่ ตัวแดงปึกเหลืองอะ ขอบคุณหลวงวินเนอะ ครับ หลวงวิน สันขี้เหล็ก สันขี้เหล็ก เวงป่าเป่า โอ้ ขอบคุณเนอะ ปะหลวงเนอะ สันขี้เหล็ก เจริญปอน ภาษาครับคุณลุง ผมฟังอยู่เลย ก็ ปคน ถามมาผมวันนั้นน่ะ ปคนกะ ไหน ฮะ ลุงสมจิต อ๋อ ลุงสมจิต โอ้ ฟัง ฟัง เกือบตายไปเลยคุณลุง เดี๋ยวโควิด โอ้ เข้ามา กักโต สองสามรอบละ กักโต กักโต พี่ยัง พี่ยัง ดูอยู่ดีมีสุขอะ เกิดใหม่แล้ว เกิดใหม่แล้ว คุณลุงหายแล้วคุณลุง ดีแล้ว ดีแล้ว โธ่ เอา ยังมันคือนั้นน่ะ โอ้ น่ะกะว่าหายหน้าหายตาก็โต้งหาอยู่หั่นนะ เอ้ย ลุงสมจิต ลุงด่ามาอยู่ ฟังตลอดนะลุงนะ น่ะกะ น่ะกะ ลุงสมจิตนี่ อันนามสกุลหยังก็ลืมไปละ นามสกุลน่ะ ศรีใจครับ เออ แต่ศรีใจ ตุ๊ลุงก็ว่าศรีใสว่ะ ปากน้องอะ ตุ๊ลุง เออ แม่นน่ะ แม่นน่ะ ก่อนนะอยู่ปากน้อง ว่ายากผมอะ ปากน้องกับปอหลวงอินคำเขาเนี่ยกะ ปอหลวงอินคำ ปอจานเขาเนี่ย อินคำ ชมพูพลอยเขาเนี่ยนะ โธ่ บางเขาอยู่ปากน้อง บางกูเลย บุญทิมมิวสิกเขาเนี่ยกะ ใกล้ๆ กันน้อยนะกะ ข้ามมา กะ เข้าประมาณกันเลยเนี่ยเนาะ อยู่ดีมีสุขก่อนเด้อ ปอสมจิตเด้อ อยู่ดีมีสุขก่อนเด้อ ไปข้ามมาปีข้ามเรือ 50 ตังค์แต่ก่อนนะ สมัยแต่ก่อนนะ เป็นหยัง เป็นหยัง สาธุ สาธุ อยู่ดีมีสุขเด้อ ปอสมจิตเด้อ ครับผม ผู้ก็โทรมาแถม เออ สาธุ สาธุ โธ่ เป็นว่าเปิ้นกักโตอะ ปอสมจิตอะ มันได้กักโตหมดอะ ตึงไปใน ตึงไปนอกนะ มันได้กักโตนะ ศรัทธา ฮะ เจริญปอน เจริญปอน เฮ้ย สายเก่านะกะ ได้ ปอสมจิตนะกะ เอาเข้ามาใหม่ 089 955 6506 เนาะ เวลาว่าโทรมาก็เฮาก็หลีวิทยุให้หน่อยนึง เจริญปอน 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 เออ สวัสดี แม่สม แม่จันสม เจ้า นมัสการเจ้า แม่จันสม มณีจักร ชัดเจนดีเนอะ วันนี้นะ ฮ้อนขนาด เออ น่ะ มันนึงฮ้อนเหมือนกันหมดเลย โอ้ ฝนบ่ตก 2 วันได้ ฮ้อนแต๊ฮ้อนว่า กลางคืนนอนบ่เจ็บบ่ได้ โอ้ แต่ก็เปิดพัดลมมันก็แม่นเด้อ โอ้ เปิดพัดลมขึ้น เปิดพัดลม ตุ๊ลุงก็ลักเปิดแอร์เป็นเต๋อเป็นเต๋อมาแหละ ก็เกรงใจเปิ้น แต่วันซืน วันตี้ท่านก็นั่งขอตี้บ้านนั้น เออ ดอยนางแก้วนะ เออ ดอยนางแก้วนะ เออ แล้วขอจนจบ เออ นั่งไหว้ นั่งไหว้ แหมกำก็ แหมกำก็ ขอโดยฟังวิทยุโดย ดีแล้ว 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 เออ ให้กำลังใจนะเจ้า ยินดีเนอะแม่เนอะ เจ้า นมัสการเจ้า แหมกำก็ไปปะกันปุ้น สันตอ ทุ่งเศรษฐีปุ้นนะ เฟยไฮวะ ทีมงานของตุ๊ปีหนุ่มเขาก็จะไปถ่ายทอดด้วย วางศิลาฤกษ์ศาลาเนาะ พี่น้องตังเฟยไฮ หรือว่าหยังอะ ทุ่งเศรษฐีอะ ที่เปิ้นจะมีงานวางศิลาฤกษ์ 089 955 6506 เจริญปอน เจ้า ไหว้สาเจ้า เออ แม่น้อมมา แม่หยัง แม่น้อเจ้า ฮะ เออ แม่น้อ แม่น้อย เออ แม่น้อ แม่น้อ โต้ แม่น้อสุแก้ว แม่น้อ แม่น้อ เจ้า นี่เป็นโยมแม่ของตุ๊ปีหนุ่ม ตุ๊ปีหนึ่ง เออ เจ้า ว่าเปิ้นขึ้นแล้ว ว่านี่เปิ้นก็มา เออ ฟังว่าเจ้านั่นเอง เออ ดีแล้วกะ อัน เจ้า เจ้า ฟังแต่เจ้าละ เมื่อเจ้านี่ก็ฟังเนาะ เจ้า เจ้า ไหว้สาเจ้า ขอบคุณเนอะ โอ้ สาธุ สาธุ เจ้า พี่น้องตีนดอยนี่ ดอยน้อยเฮาเนี่ยนะ แม่หน่อ หรือว่าปอส่งแม่หน่อสุแก้ว นี่เปิ้นเป็นโยมปอโยมแม่ของท่านพระอธิการประสบโชควิสุทธิธารีนะ ตุ๊ปีหนึ่งก็ เมื่อก่อนก็เป็นพระเป็นเณรก็อยู่วัดพระธาตุดอยน้อยเนี่ยนะ ก็แยกตัวข้ามน้ำปิงไปเป็นสมภารเจ้าวัด ไปสร้างวัดสร้างวาเนาะ สร้างวัดสร้างวาที่ปุ้น ที่อันกู่งูลืนนะ วันนั้นก็ไปปะใส่ปอหลวงเนาะ ปอหลวงภูมิพัฒน์ตะกัน ปอหลวงนั้นหยุด โอ้ เปิ้นก็ต้อนรับตุ๊ลุงจะดี เจริญปอน กะไหว้สาเนอะ โอ้ ปอนั้นจ๋านะ โอ้ มาใหม่ปอนั้น ปอนั้นเปิ้นเจ๊กซ้ำกันฮะเนี่ย เออ เอามาใหม่ ปอนั้น ปอนั้นกดซ้ำเหมือนกันเหรอ กดตัวไหนมันกำ เออ ติดแล้ว ฮัลโหล ปอนั้นนะ ปอนั้นจันทร์กะ ครับ โอ้ ปอนั้นจันทร์ศรีสุวรรณ อุ้ย นานเฮา นานฟังเจ้าละกะ ปอนั้นฟังเจ้าละเนาะ ศรีสุวรรณ โอ้ เอาทำแล้ว เอา กดทำไม กดทำไม อันนี้เปิ้นอยู่บ้านน้ำต้น บ่เนาะ แม่วางนั่นเนี่ย บ้านน้ำต้น เออ มันเป็นลายไกลอะ วันนั้นนี่เปิ้นอายุ 90 ปลายแล้วนะเนี่ย โธ่ แข็งแรงอยู่เนอะ เปิ้นแป๋งอันผามปะตีดก้าเนี่ย ตุ๊ลุงเคยไปบ้านเปิ้นละ ปอหนานจันทร์เนอะ เข้ามาใหม่เนอะ ปอหนานเนอะ ปอเกตลอทิยา มักกะยอนเหรอ เจริญปอน เจริญปอน ที่แล้ว เจริญปอน ฮัลโหล ติดแล้วเนอะ เข้ามาใหม่ เข้ามาใหม่ 0899556506 แถม 5 นาที อ่ะ เนาะ แถม 5 นาที เปิ้นก็ไปเยียะก๋านเยียะงานกั๋น เจ๊านี่หันแน่นกะ กลางวันนี่เนี่ยก็ มันก็ไปเซาะว่าหากิ๋น ฮับจ้างอ่างบ่ายพร้อม อยู่หออยู่เฮือนเนาะ เปิ้นก็ไปเซาะว่าหากิ๋นพ่อง ก็ตี้เปิ้นฟังก็ เอ้ย กะ อีแม่เขาเนี่ยกะ ตอนเดียวก็ไปไหนมาไหนมาฮอดก็ฟังกั๋นไป ฟังกู้ตุ๊นกู้องค์อะนะ เปิ้นจังโทรมานี่ ฟังกู้ตุ๊นกู้องค์ อย่างว่าตี้เปิ้นถ่ายทอดเนี่ยซ้ำหา อย่าว่าอีแม่เขาจะมีมือถือตี้มันทันสมัยหน่อยนะ มันจะกดปุ่มนะ ก็จะหันภาพหันเสียงอยู่ หันตี้เหมือนกับเฮาไปอยู่ในงานนั่นกะเนาะ มีอยู่ก็แถม 5 นาที 0899556506 สายตังเวงหนองหล่องนี่มันใค่มีเหรอนะ กู้เตื้อนี่พระอาจารย์เน้นหลักเขากา แม่สุกแก้วเขากา เนี่ย แม่น้อมเขากาไอ้น่ะ เจริญปอน เจ้า กราบไหว้สาเจ้า อันนี้แม่แหวงนะเจ้า ฟังเป็นประจำ อ๋อ แม่หยัง แม่หยัง แต่ว่าบ่ได้โทรนะเจ้า แม่จื้อหยัง แม่หยัง แม่แดง แม่แดงเนาะ แม่ว่างเนาะ แม่แดง แม่แหวง โอ้ แม่ว่าง แต่ว่าฟังเป็นประจำทุกวันนะ ดีกะ ดีกะ อัน ใก้ เจ้า ใก้กับอันบ้านนั้น นั่น ไชยปินตา ปินนั้น หยังก็ไชยปินตา ลุงนัดรถเดือน ลุงนัดรถเดือนเนาะ อันนี้เปิ้นอยู่ พี่น้องเปิ้นขับรถหื้อหลวงพ่อเจ้าคณะ อ๋อ อันนี้บ้านหัวฝายอะ บ้านสุพราม อ๋อ หัวฝายปุ้นเนาะ หัวฝายสุพรามนะเจ้า ดีกะ ดี ฟังตุ๊ลุงเป็นประจำ เมื่อเช้าลูกแม่ก็เปิดเลยนะเจ้า แต่กะ ได้กะฟังไปกะเนอะ ฟังก็วันพัด วันกำ บ่ได้โทรอ่ะเจ้า อ๋อ เจ้า โทรมาแล้ว เอ้ย กะมันหางก็โทรมาให้พองเปิ้นไหว้ตาไงลูก กำเจ้านี่มันเต็กถึงกับมันเต็กแรง แรงนี่มันยังค่อยหน่อย โอ้ ขอบคุณแม่แดงเนอะ โอ้ ขอบคุณหลายๆ เนอะ แม่แดงเปิ้นก็โทรมาครั้งแรก ฟังเป็นประจำ โอ้ เข้ามาใหม่ เข้ามาใหม่ สายมันเจ้า รอมึนไปหน่อย ขอบคุณแม่แดงเนอะ แม่วางจากหัวฝาย เปิ้นฟังเป็นประจำ อ้าว เอาทำสายหนึ่งสุดท้าย แม่เพนว่า แม่เพนเนาะ แม่เพนขาวเตี้ย เจ้า เจ้าลุง ฟังชัดเจนเด้อลุงเด้อ ชัดเจนดีเนาะ เจ้า อ๋อ นี่กะ โอ้ ยินดีอะเนอะ แม่เพนเนอะ สาธุ จะอัน มีแม่จันเรือนใส สายแหลกเนอะ ต่อจากหั้นก็มี เดี๋ยว เห็นดูมันเนาะ เจริญปอน กราบไหว้สาตุ๊ลุง อ๋อ แม่บุญพินนะ เจ้า อยู่แม่บุญพินฟังตุ๊ลุงอยู่เนอะ โอ้ อยู่พัดลมนักก็บ่ค่อยไหวตุ๊ลุง ได้กะ ได้กะ แม่บุญพินก็เป็นอันงูสวัสด์ อ๋อ ที่หน้าผากอะตุ๊ลุงว่ามันเคยสักเทื่อเนาะ เดี๋ยวนี้ดีละ อยู่ดีมีสุข ฟังรายการไปเลยๆ เนาะ ยินดีแม่เนอะ โอ้ วันนี้เปิ้นมาตังแลง เดี๋ยวกุดตื้อเปิ้นมาเจ้าโด แม่บุญพินนี่เปิ้นจะมาเจ้า เปิ้นก็สวดมนต์ตวย จะเข้าเฝ้าพระพุทธเจ้าตวยตุ๊ลุงเนอะนะ สวดมนต์ตวยกัน ก็มีแม่จันเรือนใสเวียงตากาญเนอะ สายแหลก ป้อบุญมีเมืองกลาง คุณแม่มะลิวัลย์ พิเคราะห์งานจากบ้านคายเนอะ แม่บัวผันถ้ำตับเต้า แม่พลอยสีถ้อยฝาง แม่บัวพัดกุหลั่นจากสันต้นซ่านฝาง พี่นานปึ้งนะ จากสารภีเนอะ แม่นางอวนล่องกองเข้า อันนี้อันช่วงแรก ช่วงที่สองก็ ยายพรร้องวัวแดงสันกำแพงเจียงใหม่ แม่ครูฟองจันทร์เขียวหน่อเมืองจากบ้านดอยน้อย อยู่ตีนดอยนี่นะ ปอหลวงวินเหล็ก สันขี้เหล็กเนอะ เวียงป่าเป้า ลุงสมจิตศรีใส โอ้ เดี๋ยวนี้ปลอดภัยแล้วเนอะ สมจิตเนอะ อยู่ดีมีสุขกับเมืองฝาง แม่จันสมมณีจากหลังกาดแม่สาวเหมือนกัน แม่หน่อสุแก้วเนอะ จากดอยหน่อยเหมือนกัน ศรัทธาเดียวกัน ป้อหนานจันทร์ ศรีสุวรรณ มาน้ำต้นเด้อ ป้อหนานก็พยายามโทรมานะ แต่สายมันตกไปพ่อง แม่แดงจากแม่วาง ปะโต้ฟังตลอดนะ ฟังกู้ต๋นกู้องค์ก็ยินดีแม่แดงเด้อ แม่เพ็ญขาวเตี้ย แล้วก็แม่บุญพินอ่ำคดนะ อันนี้ก็ได้อยู่ 18 สายนะ ก็พอดีละนะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็บริหารเวลามาครบ 2 ชั่วโมง ก็นำรายการศรัทธาจากศรัทธาไปก่อนเนอะ ปุ้นน่ะ วันปุธหน้าก็มาปะกั๋นแถมใหม่ วันจันทร์วันก๋านหน้าปะกั๋นแถมใหม่เนอะ โชคดีมีชัยเหมือนกั๋นจุคนจุตานเนอะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง